মানুষর ভুতরে হামজা যেত্তে মক্কার বেগ্গুনর টার্গেট আছিল। উহুদর ময়দানর মাঝে যিবারে মারিবল্লা মুস্তকিল জিম্মা দিল, এ হামজারে এনে অইন্য কেউ ডইল ন মারে। হামজা রাদিয়াল্লাহু তাআলা আনহুরে দুনিয়াত্তু শহীদ গরনর বাদে বেঈমানরত্তু গিজগিজি ন মরেদ্দে, হম ন মরেদ্দে। হযরত হামজারে উহুদর ময়দানত বেঈমান অলে ঘিরি ধরি হানর গা হান হাড়ি ফেলাইয়ে। কি হাড়ি ফেলাইয়ে তো ভাই? হানর গা হান হাড়ি ফেলাইয়ে, চোখ নেলাই ফেলাইয়ে, নাক হাড়ি ফেলাইয়ে, অল হাড়ি ফেলাইয়ে, অইতে অইতে গার অংশ অক্কল টুরা টুরা হাড়ি ফেলাইয়ে, ঠেং হাড়ি ফেলাইয়ে, আত হাড়ি ফেলাইয়ে। আখেরিত্তু আবু সুফিয়ানর বউয়ে নিজর দাসে সিনা চাই ছুরি মারি নিল্লার নাজ্জর কুনাগান তুলি এই সিনার মাঝত্তু বলে হইল্লা ন যায়, চাবাই চাবাই খাইয়ে। এ হযরতে হামজা রাদিয়াল্লাহু তাআলা আনহুরে যেত্তে উহুদর ময়দানত টুরা টুরা গোস্ত কুড়াবান কুড়ি কুড়ি যেত্তে সিনিত তুলি কুট্টে ওয়া, টুরা অক্কল বেগ্গুন দলা গরি, লাশ অক্কলর হর বেড়াই, ইতারারে যেত্তে হাজির গইজ্জে, এ পয়গাম্বরে দেখি বাদে রাসূলুল্লাহ সাল্লাম ইশতাদ্দা হুজনুহু। হযরত আব্দুল্লাহ বিন মাসউদে ফরমাদ্দে, মা রাআইনা রাসূলুল্লাহি সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বাকিয়ান কাত্তু আশাদ্দা মিন বুকাইহি আলা হামজাত ইবনে আব্দুল মুত্তালিব। আঁর পয়গাম্বরর ফুয়াতি 10-12 বছর জীবন গইজ্জি দে আঁই আব্দুল্লাহ বিন মাসউদে দুনিয়ার হনো বিপদত, হনো মুসিবতত, হনিক্কার লাশল্লা, হনিক্কার মউতর মাঝে ন দেখি, আল্লার রসুল যেদ্দুর মহব্বতর চাচাল্লা হাইন্দে ওয়া, দুনিয়ার মাঝে আর হনো মানুষ নাই, রসুলে হামজাল্লা হাইন্দে দে, এদ্দুর হাইন্দে দে না। আব্দুল্লাহ বিন মাসউদে ফরমাদ্দে। রসুলর সুদ্দর ফুউ সফিয়া, হামজা রাদিয়াল্লাহু তাআলা আনহুর বইন, ভাইয়রে টুরা টুরা গইজ্জে বুলি হুনি, ঘরত্তু বাজি চুলেরি দি আইস্যে ওয়া, উহুদর ময়দানত। হেতুর মাঝে রসুলে হদ্দে, সাহাবায়ে কেরাম অল, আঁর ফুউ সফিয়ারে নিজর ফুয়া জুবাইর ইবনুল আওয়ামরে হদ্দে, ও জুবাইর, ও আঁর ফুউর ফুত ভাই জুবাইর, তোঁয়ার মারে এক্কা হামজারে চাইতো ন দিলে ভালা অইবো। বইনরে ভাই চাইতো ন দিদ্দে রসুলে। কিয়া? আল্লার রসুলে ভাবেদ্দে, ও চেতন থাকি ফুনদ্দে আরকানর মা দে বইনাইন অল, ও মুহাজির মা দে বইনাইন অল, যে তারার ইজ্জতর হেফাজতল্লা, তোঁয়ারার পর্দারে বাঁচাইবল্লা আরকানর জমিন ফেলাই আইলাম। ও মার্কেট গরদ্দে মা দে বইনাইন অল, ও বেপর্দা চলদ্দে মা দে বইনাইন অল, যে তারাল্লা বুলিয়রে জান শহীদ গইল্লাম, জমিন ফেলাই আইলাম। ঘুম যাইতে আইলে হন নইবো। মুসলমানর সাহাবায়ে কেরাম অলর অবস্থা কারগুজারি হুনো। হযরতে সফিয়ারে হদ্দে, ও জুবাইর, তোঁয়ার মারে তোঁয়ার দাসে মোর মুখ চাইতো ন দিয়ো, চাইতো ন দিয়ো। মাইয়াফুয়াইন্তর দিল নরম। কি নরম দে ভাই? মাইয়াফুয়াইন্তর দিল নরম। এনগরি জ্বলি যিয়ে সুদ্দুর ভাইয়রে হান কাড়ি ফেলায়, চোখ কাড়ি ফেলায়, হাত কাড়ি ফেলায়, ঠেং কাড়ি ফেলায়, টুরা টুরা গরি ফেলাইয়ে দে, মাছ কুড়েমান কুট্টে দে ওয়া। ইন যদি দেখে, আতিক্কা হার্ট অ্যাটাক গরিবো, ইবাত্তু হনক্কান বেশ কমি যাইলে কেন অইবো? হতা বুইজ্জো না ভাই? فأمر رسول الله صلى الله عليه وسلم ابنها الزبير أن يصرفها لا ترى ما بأخيها، فقالت ولم؟ ফুয়ায়ে হইবার আগে ফুয়ে হুনি বেড়াইয়ে রসুলর। এ মুহাম্মদ, ইয়া রাসূলুল্লাহ, অনে এন ক্যা হইলা, আঁর ভাইয়রে আঁরে ন কিয়া যাইতো হইলা? لم، কিয়া ন যাইতাম? এতর মাঝে রসুলে জোয়াব দের, وقد بلغني، ও মহব্বতর ফুত সফিয়া, আঁই আইজো চোগে চোগে আঁর চাচারে আঁই চাই ন ফারি। মাইনষর জুবানত্তুন নকল ফুন্নি দে, রেওয়ায়ত ফুন্নি দে। আঁর মহব্বতর চাচারে বেঈমান অলে টুরা টুরা ভাগ গরি ফেলাইয়ে। এবার যদি তুঁই দেখো, وذلك في الله। হদে ইয়ান আঁত্তু ডর লাগেদ্দে, তুঁই হনো হাত ফিট অই দুনিয়াত্তু মরি যাইবায় নে, তুঁই হনো বেহুঁশ অই যাইবা গই নে, তোঁয়ার হনো হায়াতত আঘাত আইবো নে, ইয়ান ডরাইদ্দে। হেতুর মাঝে, ও মুসলমানর মা বইনাইন অল, হযরতে সফিয়া রাদিয়াল্লাহু তাআলা আনহা, যিবা ইয়া বাজি জলির টেনা লই ইহুদি অলরে লড়াই লড়াই ফিট্টিল দে ওয়া। হারে ফিট্টিল দে? বুহারি শরীফর হাদিসত গিয়াত আছে, ইহুদি অলে মুসলমান লই লড়াই চলের দে টাইমত ঘরর মাঝে বউ ফুয়াইন, বুড়া বুড়ি, গুরা গারা, বেড়িয়ান সেড়িয়ান এরিয়রে মদিনার মাঝে গিল গই দে টাইমত ইহুদির কিছু মানুষ অলে গুরা ফুয়াইন মাইয়া ফুয়াইনরে আঘাত গইত্তো চার। হাসান বিন সাবেতরে জিম্মা দিয়ে, হাসান বিন সাবেতত্তু মাতিবাল্লা হিম্মত ন দে। ও হাসান, রসুলে ফাআরা দিয়ে, তুঁই কি সই গরদ্দে? এডে ইহুদি গইল্লে গাইবা। হাসানে হদ্দে, রসুলে তো মারিবার অর্ডার ন দে, তোঁয়ারে সই গরিবার অর্ডার দিয়ে দে। সাদ্দে গার ভুতরে গেলর ভাই। হেতর মাঝে সফিয়া রাদিয়াল্লাহু তাআলা আনহা এই ইহুদিরে জলির টেনা উগ্গা হানি লই ইবারে বাজি এন মারা মাইজ্জে, এন মারা মাইজ্জে। এক্কুয়ারে মারা ইবার দ্বারা ইহুদির কুত্তাত্তু এক্কুয়ারে হদ্দিন ফরে জাহান্নামত যাগই। মাইয়া ফুয়াইন, মুসলমানর মাইয়া ফুয়া এক্কা এক্কা বাহাদুর না বেশি বাহাদুর? এ মক্কা শরীফ, মদিনা শরীফর মাঝে তনাতন হাইজ্জন নাই, গুল্লা অবস্থাত মদিনার ইহুদিরে লত ফাই, হবাদি ফাট্টা দিয়ে নে, ফাট্টা দিয়ে নে? এক্কু মারাত হদ্দিন মাঝে মরা ফইজ্জে। এ সফিয়া, ইবায় জোয়াব দেদ্দে, ইয়া রাসূলুল্লাহ, وذلك في الله। টুরা 10টান গইজ্জে দে নে, 100টান গরো কেনা? ও হুজুর, আঁই ফইরছি গাই, 100টান গরো কেনা? ইবারে যিন গইজ্জে ইন অইলদে, فما أرضانا بما كان من ذلك لأحتسبن ولأصبرن। ইয়া রাসূলুল্লাহ, অনত্তু টেনশন গরা ন ফরিবো, অনত্তু ভয় গরা ন ফরিবো, অনত্তু চিন্তা গরা ন ফরিবো, ন ফরিবো। কিয়া? ইয়া রাসূলুল্লাহ, আঁর ভাই হামজা যদি টুরা অইলে দুনিয়ার ঘর বাড়িল্লা অইয়ে দে ন, সম্পত্তিল্লা অইয়ে দে ন, হনিক্কার সীমার মধ্যিমাল্লা অইয়ে দে ন। ইবা ইসলাম ধর্মর কলিমা ফইজ্জে দে, লা ইলাহা, ন ফরিবা? ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। এ কলিমার খাতির অইয়ে দে, দ্বীন ইসলামল্লা যেদুন অইবো, আঁই সফিয়ায়ে সফর গরিবাল্লা তৈয়ার আছি, ইয়া রাসূলুল্লাহ। আঁরে অনত্তু হিম্মত দিয়া ন ফরিবো, অনত্তুন আরো মজবুত হিম্মত আঁর কলবত আছে। হতা বুইজ্জো না ভাই? তাইলে হামজা রাদিয়াল্লাহু তাআলা আনহু, ইয়ার ফরে দোয়া তোয়া গরিয়েরে দফন দি বেড়াইয়ে আব্দুল্লাহ বিন জাহাশ লই রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইয়ার ফরে শেষ ওয়াজ আঁর হুজুর আর বসে নাই। মুসআব বিন উমাইর লাশ অলর ভিতরে ছউয়া লাশ গিয়ে গই, এহন হ লম্বর ওয়া? খুব তোঁয়ারে তুইল্লে, এ টাইমর মাঝে তুঁই যদি কলিমা ফরাইবল্লা মুখ খুল্লো, তোঁয়ার গর্দনা যাইবোই। এ টাইমর মাঝে তুঁই কলিমা লই দোয়াদি গরিবা নে, নাকি গা ছলা ফরিবো? কি ছলা ফরিবো ভাই? গা ছলা ফরিবো। এ মুসলমান ইবার মনত্তু যেত্তে বেঈমান ইবা ফুইজ্জে যাইবা, যে টাইমত ইবা গা ছলিবার টাইম আছে আইজো। তরাতরি দাওয়াত পেশ গইজ্জে। কলিমা শরীফ জুবানে ফরি ফুনাইয়ে মাত্তর ইবায় কলিমা ফরিবল্লা। 13 বছর নবীর পাক জুবানত্তু ওয়াজ ফুনি, যেতবার পেশ গইজ্জে, এতবার ইনকার গইজ্জে। আখেরিত্তু উগ্গুয়া সাধারণ মাইনষর হাতত ইসলাম ধর্ম কবুল গরিবল্লা কি অইয়ে ভাই? ন মাতো ক্যা? তৈয়ার অইয়ে। হেতুনর মাঝে ইন তো আম ফাম মাইনষে ন জানে, ইবা বেঈমানরে রাহুত্তু মোকাবেলা গইত্তো আইস্যে। জং ফতহ অইয়রে যেত্তে লাশ অক্কল দলা গইজ্জে, মুসলমান উহুদর ময়দানর মাঝে হজন শহীদ অইয়ে? 70 জন মুসলমানর বাছা বাছা বাহাদুর অল উহুদর ময়দানর মাঝে শাহাদত বরণ গইজ্জে। এ উহুদর শাহাদতর ফিল্ডর মাঝে ওয়া, যেত্তে বাজির লাশর টাল অল এক জাগার মাঝে দলা গরের, এডে চাদ্দে মুসলমানর লাশর ভুতরে বেঈমান উগ্গুয়া দেহা যার লাগে। হন্নুয়া ইবা? উসাইরম। যিবায় উহুদর আইনে ময়দানর মাঝে ইসলাম ধর্ম কবুল গইজ্জে দে বেগ্গুনে জানে না হনো? ন মাতো ক্যা ভাই? ন জানে। তইলে ইবায় হে টাইমর মাঝে যেত্তে কলিমা ফরিবল্লা চার, এতুনর মাঝে যে মুসলমানর হাতত এ কলিমা ফরিবল্লা চার। আর তুলা যাইবো না? ফুরের কেঙ্গুরি? বলা। অঁসি ফেলাই দিন। তইলে মর মেরে মুহতারাম বুজুর্গ আর দুস্ত, উসাইরমে ইসলাম ধর্ম কবুল গইজ্জে দে হতাগান, হাত তুলি যেত্তে ইবা ইসলাম কবুল গরিবল্লা তৈয়ার অইয়ে, মুসলমানত্তু এক্কা এক্কা শুবা আইস্যে। যিবারে 1000 মত্তা 13 বছর, 14 বছর পয়গাম্বরর ডইল জাতে এঙ্গুরি তত্তাজা ইসলাম ধর্মর দাওয়াতর হতা বুঝানোর বাদে কবুল ন গরে। ইবা এহন কবুল গরিবো হদ্দে ইয়ান হনো তলোয়ার ডরে গরের নে? এন হই শুবা আইস্যে সাহাবি ইবাত্তু। এতুনর মাঝে ফুছার গরের, ও উসাইরম, أرغبة في الإسلام؟ ও উসাইরম, অনরাত্তু এক্কা হষ্ট অইলে আঁত্তু এক্কা বল লওয়া ফরেদ্দে। অশান্তি লাগে নাকি অনরাত্তু? তইলে মর মেরে মুহতারাম বুজুর্গ আর দুস্ত, হযরত উসাইরম রাদিয়াল্লাহু তাআলা আনহু মুসলমান অই গিয়ই, কিন্তু সাহাবির দিলর মাঝে ইতমিনান ন আইয়ের। যিবারে বেশি বেশি বাহাদুর বাহাদুর সাহাবায়ে কেরাম অলে দাওয়াত দনর ফরে এই ইসলাম ধর্ম কবুল ন গরে, আইজ্জা উহুদর ময়দানর মাঝে কবুল গরেদ্দে হতাগান, ইবা কি তলোয়ারর ডরে গরে, নাকি ইসলামর মহব্বত লইয়রে গরে? সন্দেহ। এতুনর মাঝে উসাইরমে হদ্দে ন, ও ফলানা সাহাবি, آمنت بالله وبرسوله وبكتبه وباليوم الآخر. ও সাহাবি, ডরা ন ফরিবো, ভয় গরা ন ফরিবো। আল্লাহ রব্বুল আলামিনে আঁরে ইসলাম ধর্ম কবুল গরিবল্লা, ইয়ার আগে কবুল ন গরে। এহন উহুদর ময়দানর মাঝে তরবারে রব্বুল আলামিনে ফিরাই দি, ইসলামরে মহব্বতওয়ালা আঁরে আল্লাহ রব্বুল আলামিনে গরি দিয়ে, আঁই দিলর সাথে কলমা ফইজ্জি রে। ইবায় তো হতা ইয়ান জাইন্নে, উহুদর গরমাগরমির লা অইন্য মাইনষে হনো জানি ফাইজ্জে না হতা ইয়ান? কেন হঅ ভাই? ন ফারি। ন ফারনর ফরে জং গরি বাদে যেত্তে জং ফতহ অই গিয়ই, লাশ অক্কল দলা গরেদ্দে, লাশর ঢালত যেত্তে মানুষ উগ্গুয়া দেহা যার, সাহাবায়ে কেরাম অক্কলে হদ্দে, দুধর মাঝে ছনা মিয়াল ফইজ্জে ফাইন্না লাগের। কিয়র মাঝে ভাই? মুসলমানর লাশর ঢালত এরে বেঈমান উগ্গুয়া আছে ফাইন্না লাগের। এন যেত্তে হইয়্যে, এ টাইমত ইবা বলে উহুদর ময়দানর লাশর ফোঁয়াতি আখেরিত্তু এক্কা এক্কা নিয়াস আছে। কি আছে দে ভাই? নিয়াস আছে। এতর মাঝে উবাইয়ে তো বুঝ ফাইয়্যে, যেতারা হই ন ফারে, ইতারা হদ্দে, ও উসাইরম, তুঁই ইমান আইন্নো দে হতাগান আঁরা তো আমভাবে ন জানি, আল্লার ডরে আইন্নো নে নাকি তলোয়ারর ডরে আইন্নো হঅ চাই। এন হইয়েরে আর হযরত উসাইরম রাদিয়াল্লাহু তাআলা আনহু দুনি চোগর ফানি এরি দিয়ে হদ্দে, ও সাহাবায়ে কেরাম অলর জমাত অল, ইয়া মাশারাল আনসার, ও মাশারাল মুহাজির, আনসার আদ্দে মুহাজিরর জমাত অল, কি হঅ তোঁয়ারা? আঁই বানা ইমান আইন্নি দে ন, ইমান আইন্নি দে ন। যে ঘন্টার মাঝে ইমান কবুল গইজ্জি, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। এ কলিমা ফরিওরে ঘন্টাখানিক সময় উহুদর ময়দানর মাঝে ফাই দে, এ উহুদর ময়দানর মাঝে ফাই দে সময়গান লই পয়গম্বরর মহব্বত লই দুশমন লই মোকাবেলা গইজ্জি। 1 ঘন্টা সময় ফাই দে আমার কি গইজ্জি আঁই? এই যে মোকাবেলার মাঝে আঁর গার মাঝে কোপ দেহদ্দে, তলোয়ার দেহদ্দে, আঁর গার মাঝে তীর ফইজ্জে দে, জখম ফাই দে, যে জখমর দ্বারা আঁর ফরান এব্বে যাইবার হাছাইয়ে গাই, ইন আঁই ইসলাম ধর্মর খাতিরে বেঈমান অলর কোপ খাই দে। এ মুসলমানর জোয়ান অল, 13 বছর নবীর পাক জুবানে দাওয়াতর হতা বুঝনর বাদেও উসাইরমত্তু ইমানর কলিমা নসিব অইয়্যে নে? অইয়্যে না ভাই? সাহাবায়ে কেরাম অলে বেশি বেশি জনর বাদে, এ উসাইরমরে এনগরি কুরআনর হতা বুঝনর বাদে উসাইরমরে হাম অইয়্যে নে? কিন্তু উহুদর ময়দানত সাধারণ উগ্গুয়া সাহাবায়ে কেরাম অলর মুনতু ফরি কলিমার দাওয়াতর হতা হইয়েরে আর 14 বছর আসর ন দে মানুষ ইবারে আল্লাহ রব্বুল আলামিনে ঘন্টা ইবাত, মিনিট ইবাত, এ জাগা ইয়ানত মানুষ ইবার দ্বারা হেদায়ত দিবল্লা লেখা আছে দে, রব্বুল আলামিনে ইবার দ্বারা হেদায়ত দিয়ে দে। অনে নাকি ন অয়? এতল্লা, ও আরকানর মজলুম মুহাজির ভাই আদ্দে বন্ধু অল, আল্লাহ রব্বুল আলামিনে হার দ্বারা হারে হেদায়ত দে, হন্টার মধ্যে, হন মসজিদত দে, হন মৌলভী সাবর দ্বারা দে, আল্লাহ বাদে আঁরা জানি নে? কিয়া? হেদায়তর স্পেশাল পাওয়ার ইয়ান আল্লাহ রব্বুল আলামিনে হার আতর মাঝে রাইক্যে? হার আতত ভাই? আল্লাহর নবী, আখেরি জমানার নবী, ইমামুল আম্বিয়া, খতিবুল আম্বিয়া, আশরাফুল আম্বিয়া, তাজদারে মদিনা, মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর পয়গম্বর। এ মহব্বতর চাচা আবু তালেব যেত্তে দুনিয়াত্তু এক্কুয়ারে ওফাত অই যারগই, হন ভাই? যে আবু তালেব ইসলাম ধর্ম কবুল ন গইল্লেও, কলিমা ন ফইল্লেও, যে আবু তালেবে পয়গম্বররে মক্কার গদ্দার অলত্তুন, মক্কার গুন্ডা অলত্তুন নিজর গা লাগাই দি দি বাঁচাইয়ে। আবু তালেব ইমান আইন্যে নে? কেন হঅ ভাই? ইমান ন আনি বাদেও ভাইফুতরে আবু তালেবর সামনে হনিক্কা বেতাইল্লা বেইজ্জতি গরি ফাইজ্যে নে? ফাইজ্যে নে ভাই? এ মহব্বতর চাচা ইবা, যিবায় সিনা লাগাই দি, পিঠ লাগাই দি, গা লাগাই দি, আঁই পয়গম্বর মুহাম্মদরে মক্কার জমিনর মাঝে হেফাজত গইজ্যে। ইবা যেত্তে আখিরি ওফাতর সমত ইমান ছাড়া যারগই, এডাকত্তু ইমানর কলিমার তলকিন মুহাম্মদে দের, ওডাকত্তু আবু জেহেল তারা বেইমানির কলিমার দাওয়াত দের। উতারা হদ্দে, আবু তালেব, মক্কার মাঝে বেশি নাম আছিল দে উগ্গা মানুষ তুই, মক্কার বাছা লিডার, কাবা শরীফর মুতওয়াল্লি আছিলা, মক্কার মাঝে বউত উগ্গা নামি দামি সর্দার আছিলা। চাইয়ো চাইয়ো, আখিরত্তু ভাইফুতর ধর্ম মানি, ইসলাম ধর্ম কবুল গরিয়েরে, বাফদাদার ধর্ম ফরাই ফেলাইবা চাইয়ো। ইন হদ্দে আবু জাহেল তারা। হন তারা ভাই? আবু জাহেল তারা। এডাকত্তু মুসলমানর নবী, ইমামুল আম্বিয়া, খতিবুল আম্বিয়া, তাজদার মদিনা, মুহাম্মদে মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হদ্দে, ও চাচা, ও চাচা, হালিয়া কিয়ামতর মাঠর মাঝে তুঁই নমাজ ন ফইল্লে ন ফর, কিচ্ছু ন ফইল্লে ন ফর, একবার অইলে এক্কা জুবানে কলিমা ফর, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। এ কলিমা ফর, উশাফফিউকা ইয়াউমাল কিয়ামা। কিয়ামতর মাঠর মাঝে আঁই পয়গম্বরে অনল্লা এক্কান সুপারিশ গরিবল্লা, আঁই অনল্লা সুপারিশ গরিবল্লা এক্কান টিকিট ফাইবল্লা, মৌকা ফাইবল্লা। উতারা হদ্দে চাইয়ো, এব্বেরে দুনিয়াত এতদিন ফইজ্জন্ত সম্মানর সাথে আছিলা। ও আবু তালেব, আখিরত্তু তুঁই এক্কান বদনাম লই যাইবা চাইয়ো। ইসলাম ধর্ম কবুল গইল্লে বদনাম অদ্দে, বেইমানির উঅরে মইল্লে বলে নাম অদ্দে। হনে হদ্দে ভাই? আবু জেহেল তারা। তইলে টাইমর মাঝে যেত্তে রসুলে বেশি হইসালি গরের, নবী মুহাম্মদরে কলিমা ফরাইবল্লা, আল্লাহ রব্বুল আলামিন আসমানর উঅরে আল্লাহ নারাজ অই গিয়ই। ও হাবিব মুহাম্মদ, হেদায়ত দঅনর জিম্মা আল্লাহ পাকে তুঁই নবীরে ন দি, এ পাওয়ার ইয়ান আঁই আল্লাহর হাতর মাঝে রাখি দি, তোঁয়াত্তু যারে মনে হয় তারে হেদায়ত দিতে ফারিবা। ইন্নাকা লা তাহদি মান আহবাবতা ওয়ালাকিন্নাল্লাহা ইয়াহদি মান ইয়াশা। ইন্নাকা হাঁটি হাঁটি ও নবী, লা তাহদি, তুঁই হেদায়ত দি ন ফারিবা, মান আহবাবতা, তোঁয়াত্তু যারে গম লাগে তারে। আবু তালেবরে মুসলমান বানানান তুঁই নবী মুহাম্মদত্তু ভালা লাগে। ও আঁর হাবিব মুহাম্মদ, আঁত্তু তার ঢইল কুজরা মানুষ মুসলমান বানানান ভালা ন লাগে। হাম অইবো নে? আল্লাহ হদ্দে আঁত্তু ভালা ন লাগের, তত্তু ভালা লাইলে হাম ন অইবো। আঁই হেদায়ত দিয়ুম দে উতারে ওয়া, যারে আঁই আল্লাহ রব্বুল আলামিনত্তু ভালা লাগে। এই হিসাবে হেদায়তর মিলকিয়ত পাওয়ার হার আতত? ন অইবো, হার আতত? আল্লাহ রব্বুল আলামিনে হারে হতুনত হেদায়ত দিবো, হার দ্বারা দিবো, হন মসজিদত দিবো, হন বয়ানর দ্বারা দিবো, আল্লাহ বাদে আর হনিক্কা ন জানে। এতল্লা এন্দিল্লা দ্বীনর মজলিস অইলে তইলে আঁরাত্তু কদর এক্কা এক্কা গরা ফরিবো নে বেশি গরা ফরিবো? আল্লাহ আঁরারে মউত ফইজ্জন্ত দ্বীনর মজলিস অলরে কদর গরিবল্লা আল্লাহ আঁরা বেগ্গুনরে তৌফিক দান গরুক। আল্লাহুম্মা আমিন। আয়াতর হতা বাদ দি যেত্তে উহুদর ময়দানত্তু এক্কান হতা হইয়ি, হেত্তু আর দিয়ান এক্কান হতা হই। তইলে মর মেরে মুহতারাম বুজুর্গ আর দোস্ত, উহুদর ময়দান ইবা মুসলমান যিবার মাঝে, যে ময়দানর মাঝে সাইয়্যিদুল আম্বিয়া তাজদারে মদিনা মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে বেঈমানে তিন্নান জহম গইজ্জে। হবা না ভাই? পয়গম্বররে মাথা চাই তলোয়ার লই কুন মাইজ্জে? আব্দুল্লাহ ইবনে শিহাব আজ-জুহরি হদ্দে ভাইয়ে। 2 নম্বরর মাঝে আব্দুল্লাহ ইবনে কামিয়া, 3 নম্বরর মাঝে উতবা ইবনে আবি ওয়াক্কাস। উহুদর ময়দানর মাঝে পয়গম্বরর গার মাঝে হাত তুলি বেয়াদবি গইজ্জে দে বেয়াদব অল। ফইলা শুরুর মাঝে পয়গম্বরর গা চাইয়রে, চেহারা চাই টিকিয়রে তীর মাইজ্জে দে উতবা। কি নাম দে ভাই? পয়গম্বররে উহুদর ময়দানত ফইলা শুরুর মাঝে টিকিয়রে রুকু দি তীর মারি পয়গম্বরর দাঁত মুবারক শহীদ গইজ্জে দে ইবা অইলদে উতবা ইবনে আবি ওয়াক্কাস। যে ময়দানত রসুলর দন্দান মুবারক শহীদ অইয়্যে ওয়া, যে উহুদর ময়দানর মাঝে ডঁর ডঁর বড় বড় আসমানত্তু টাইটেল ফাইয়্যে দে, দুনিয়ার উম্মত অলত্তু সোনার হুরুফ লই লেখি রাখে দে। হেন্দিল্লা কিমতি কিমতি 70 ওয়া বড় বড় সাহাবায়ে কেরাম অল উহুদর ময়দানর মাঝে শহীদ অইয়্যে। হবা ভাই? এক্কান মাতো না। 70 ওয়া সাহাবি। এনে ফুল ছাড়া, রাডু ছাড়া সাহাবি ন। হযরতে হামজা রাদিয়াল্লাহু তাআলা আনহু এক্কা এক্কা নামদার সাহাবি নে বেশি নামদার? রসুলর যিবা নাকি মহব্বতর কলিজার টুকরা চাচা অলর ভুতরে ইমান কবুল গইজ্জে দে 6 হিজরির মাঝে, গেছে নবুয়তর মাঝে। আল্লার রসুল মক্কার মাঝে নবী বনি 5 বছর গত অই 6 নম্বর বছরত হযরত উমর ইবনুল খাত্তাবর 3 দিন আগে মুসলমানি। যিবারে আল্লার পয়গম্বরে আসাদুল্লাহ বুলি হইয়্যে। কি হইয়্যে দে ভাই? আসাদুল্লাহ মানি আল্লার বাঘ। আসাদুল্লাহ মানি হার বাঘ? আল্লার বাঘ। যে বাইগ্যা মক্কার জমিনর মাঝে যেদিন ইসলাম ধর্ম কবুল গইজ্জে ওয়া, 3 দিন বাদে হযরত উমর ইবনুল খাত্তাব দুই বাঘ যেত্তে দুই ডাকত্তু মুসলমানর সাথী বনি গিয়ে গই, মক্কার আবু জেহেল তারার আওয়াজ শুরু অই গিয়ে গই। এ মক্কার গুন্ডা অক্কল, যে নবীরে তোঁয়ারা যে জুলুম গইজ্জিলা, যে সাহাবায়ে কেরাম অলরে মক্কার মাঝে ছেঁচাইলা, জুলুম গইজ্জিলা, আইজ্জা লতি মক্কার মাঝে হনো যদি এন্দিল্লা হেডা মলা ভেড়া যদি আছো অইলে, মাডর মাঝে আইয়ো, আইয়ো। পয়গম্বরর এক ডাকত্তু হযরত উমর আছে, আর এক ডাকত্তু রসুলর কলিজার টুকরা হামজা আছে। এ মক্কার মাঝে যদি হনিক্কা থাকো, যিবাত্তু নিজর বেডিরে রাড়ি গইত্তো মনে হঅ, নিজর ফুয়াইনসাইন্তরে এতিম গইত্তো মনে হঅ, এন্দিল্লা যদি বাহাদুর বেডাইন আছো অইলে, মক্কা শরীফর মাডত আইয়ো, এলা খেলা অইবো। এন হই পয়গম্বরর ডেনে বামে এলান গরনর বাদে আল্লাহ রব্বুল আলামিনে আসমানত্তু একেবারে তারারে মক্কা শরীফত দাওয়াত দিবাল্লা কুরআনর আয়াত নাজিল গইজ্জে। ও হাবিব মুহাম্মদ, মক্কার মাঝে রাইত্যা রাইত্যা ঘরে ঘরে চেরাগ নিভাই নিভাই কলিমার দাওয়াত দেওয়া তোর বেপার ন লাগে। আইজ্জা অইতে লইয়েরে দুই ভাগত্তু তোঁয়ার দুয়া ভাগ ফাইয়ো। উগ্গুয়া হযরত উমর ভাগ, আর উগ্গুয়া হযরত হামজা ভাগ। দুই ভাগ যদি দুই ভাগত্তু থাকে, তোঁয়াত্তু মক্কার মাঝে হনিক্যারে ডরাইবার দরকার ন অইবো। এ হাবিব মুহাম্মদ, মক্কার জমিনত আইজ্জা অইতে লই তারাওয়াং দাওয়াত দিলে ভালা অইবো। তারাওয়াং যেদিন অইতে দাওয়াতর হাম শুরু গইজ্জে, হেদিন অইতে মক্কাওয়ালার দুশমনি এক ডাবল ন, হইয়ে শত ডাবল বাড়াই ফেলাইয়ে নবী আলাইহিস সালাতু ওয়াস সালাম আর দে সাহাবায়ে কেরাম অলর উঅরে। যার হারনে শেষত হিজরত গরি মদিনা আইয়া পর্যন্ত উহুদর ময়দানত এ মুসলমানর ভাইগ্যা, আল্লার ভাগ, রসুলর ভাগ, ইবারে উহুদর ময়দানর মাঝে যাইবার আগত্তু বেঈমান অলে বদরর মাঝে ফিডা এক্কা এক্কা হাইয়ে নে বেশি ফিডা হাইয়ে? ন মাতো কিয় ভাই? অনরা ইয়ানত্তু কি জোর অর, আসরত্তু লদি? ও মুরব্বি অল, জোয়ান অল, আরকানর মুহাজির ভাই আর বন্ধু অল, আজিয়া আঁই আর অনর দেশ হডে, আঁই আর অনে হডে? ও দেশ ফেলাই, গেরাম ফেলাই, সমাজ ফেলাই, বাপ-দাদার ওতন ফেলাই, ফরিয়ার হাঁসর জীবন গরদ্দে মুহাজির ভাই আর বন্ধু অল। হযরতে হামজা রাদিয়াল্লাহু তাআলা আনহুরে এ উহুদর ময়দানর মাঝে আবাজি বেঈমান অলে আইবার আগে লতি ইবারে হনে মারিবো, মানুষ উগ্গুয়া মুস্তকিল ঠিক গরি ফেলাইয়ে। কিয়া? বদরর মাঝে 313 মুসলমানে 1300 বা 1000 বেঈমানরে এন ফিডা ফিট্টে দে, এন ফিডা ফিট্টে, এন ফিডা ফিট্টে। বাছা বাছা 70 জন বেঈমানর লেইলার অল হারা হাই, আর 70 জন মুসলমানর হাতত, বেঈমান অল মুসলমানর হাতত ধরা হাইয়ে। এই হিসাবে মক্কার লিডার আছে নে ফুরাই গিয়ই? বদরর লড়াইত মুসলমানে 70 জন হাড়িয়া হাড়ি জাহান্নাম দৌড়াই দিয়ে, আর 70 জনরে ধরিয়েরে মদিনা লই আইস্যে। হেদুন 140 যদি মক্কাত্তু বাছি বাছি লিডার অল মুসলমানে খতম গইল্লে মক্কা ফঅর আছে নে আন্ধার অই গিয়ই? কি অই গিয়ই ভাই? এ মক্কার লিডার যেত্তে মাতলা বেগ্গুন মুসলমানে ফুরাই ফেলাইয়ে। মুসলমান অলরে দুনিয়াত্তু খতম গরিবল্লা বেঈমান অল এক্কা এক্কা প্ল্যান গইজ্জে নে বেশি প্ল্যান গইজ্জে হঅ চাই? এই ইয়ানর বদলা লইবল্লা উহুদর লড়াই অইয়ে দে। বদরর মাঝে বেঈমানর কি হাডা হাইয়ে দে? 70 জন বেঈমান অল হাডা হাই জাহান্নামত গিয়ই, আর 70 জন মুসলমানর হাতর মাঝে কইদি বনি গিয়ই। উহুদর ময়দান ইবার মাঝে গিয়ে দে 70 জন, দুই 70-এ 140 জনর বদলা লইবল্লা। বেঈমান অল বউত মজবুত তাকত লই গিয়ে। খালেদ বিন ওয়ালিদ, যিবা ফরে মুসলমান অইয়ে, ইবা বেঈমানর মিলিটারির বড়, আর্মির চিফ, ফৌজ অলর commander in chief. বেশি হুঁশিয়ার, বেশি বাহাদুর, বেশি চালাক। মুলকে ফারেস আর দে রুমর মাঝে লড়াই গইত্তে গইত্তে বেশি লড়াইর মালুমাত আছে দে, লড়াইর এলম আছে দে, এন্দিল্লা উগ্গুয়া অভিজ্ঞতা কমান্ডার তারা ফাইয়োরে, এই ইবারে মুন্তু দি মুসলমানর বদলা লইবল্লা গিয়ে দে রে। হযরতে হামজায়ে বেশি লিডার বদরর ময়দানর মাঝে মাইজ্জে দে, হযরতে হামজা রাদিয়াল্লাহু তাআলা আনহুর তলোয়ারে ফুরাইয়ে দে। এন মুসলমানর হিরো ইবারে বেঈমান অলে এক্কা এক্কা টার্গেট গরিবো নে বেশি গরিবো? তইলে মুস্তকিল ইবাল্লা উগ্গুয়া ওয়াহাশি, কি নাম দে ভাই? আবু সুফিয়ান, আবু জেহেল যেত্তে বদরর মাঝে মারা গিয়ে, জাহান্নামত গিয়ই। মক্কার মাঝে আবু জেহেলর জাগার মাঝে রাজা অইয়ে দে আবু সুফিয়ান। রাজা অইয়্যে দে হন্নুয়া? তাইলে আবু জেহেল যেত্তে বদরর ময়দানত, মক্কার রাজা যেত্তে দুনিয়াত্তু দুয়া মুসলমানর নওজোয়ান, 14 বছর 15 বছইজ্জা দুয়া ফুয়ায়ে মক্কার লিডাররে খতম গরি দিয়ে দে ওয়া। এ লিডার ইয়ান আবু সুফিয়ানে জিম্মা লইয়্যে। তইলে 2 লম্বর লড়াই, মুসলমানত্তু, বেঈমান অলত্তু, মক্কা অলত্তু জিম্মাদার হন্নুয়া? আবু সুফিয়ান। ইবার বউ হিন্দা, উহুদর ময়দানর মাঝে বউ তো লই গিয়ে, কি লই গিয়ে দে ভাই? বউ যদি ঘরত থাকে, ফুয়াইনজান যদি ঘরত থাকে, মাইনষত্তু ময়দানর মাঝে, লড়াইর ময়দানর মাঝে দিল বইবো নে? চুপ গরি ফুয়া কেন গরে হঅ জানে, মনে ধরিবো না ন ধরিবো? এ মহব্বতর বিবির ঘরর মাঝে আছে দে মনত উডিবো না ন উডিবো? ফিছে ফিছে নিলই গা। উডিবো না আর? তাইলে মারামারি গরিবল্লা, দিয়ান বার মিক্কা ন যাইবল্লা, বউত ডরে গিয়ে। এ আবু সুফিয়ানর বিবিয়ে বলে মুস্তাকিল ওয়াহাশিরে জিম্মা দি ফেলাইয়ে দে। এ ওয়াহাশি, তোর হাম কিচ্ছু ন। তুই বানা হামজারে তুয়াই মারি ফাইল্লে তোরে গোলামিয়তত্তু আজাদ গরি দিয়ুম। গোলামিয়তত্তু কি দিয়ুম? তাইলে আইতে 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 বেঈমান অল মুসলমান লই, অমুসলমান লই যেত্তে মোকাবেলা অইয়্যে, এ মোকাবেলার সময় মাঝে হযরতে সাইয়্যিদুশ শুহাদা হামজা রাদিয়াল্লাহু তাআলা আনহুরে তুয়াই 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 এক গাছর আড়ুয়ালে ওয়াহাশিয়ে তীর মারি খতম গরি দিয়ে। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ইয়ার পরে মুসলমানর ফৌজ অলর বড়, মিলিটারির বড়, অ ঢাকত্তু বেঈমানর ফক্কত্তু খালেদ বিন ওয়ালিদ, মুসলমানর এন্তু মুসআব বিন উমাইর। কি নাম দে ভাই? মুসআব। বাফর নাম উমাইর। মক্কা মদিনার মাঝে ইয়াত্তুন আরো ধনী মাইনষর ফুয়াইন ন আছিল। যিবাইয়ে একদিনর মাঝে বউত হাজার টিক্কা উগ্গুয়া উগ্গুয়া হঅর ফিন্তো, একবার একবার ফিন্দিয়রে গরিব অলরে সদকা দি ফেলাইতো। এ মুসআব বিন উমাইররেও দুনিয়াত্তু বেঈমান অলে খতম গরি দিয়ে, কেনগরি মাইজ্জে হুদু লম্বা তো। মুসআব বিন উমাইর, এন্ডিল্লা বড় বড় আকাবেরে সাহাবায়ে কেরাম অল, 70 জন বেঈমান অলে মুসলমান অলরে, অলে 70 জন হারা হাইল দেওয়া বেঈমান, ইয়ানর বদলা লইবল্লা। কিছু সাহাবায়ে কেরাম অলর রসুলর কমান মানার মাঝে জের জবর বেশ কম অইয়ে দে ইয়ান লই রব্বুল আলামিনে এন ভাবে ইমতিহান গইজ্জিলা, যে ইমতিহানর দ্বারা ফইলা দফার মাঝে ঝটকানর মাঝে 70 জন বড় বড় সাহাবায়ে কেরাম অল, এ আখেরি জমানার নবী মুহাম্মদে মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম উদ্দা দন্দান মুবারক শহীদ অইয়া। তো বাইট্টা জং ফতহ অই গিয়ে, যে হনো জংর ময়দানর মাঝে জিতনর আলামত 3 দিন 3 রাইতর মাঝে ঘোড়া গাড়ি তাই বারা ফরে। হদিন হরাইত? তইলে যেত্তে উহুদর ময়দানত্তু বেঈমান লই জং ফতহ অই গিয়ে গই, মুসলমান অল 3 দিন 3 রাইত থাকি বল্লা জাগা যিয়র মাঝে স্থান লইয়া, বেঈমান অল যাইলই, হনে তীর হাইয়ে, হন্নুয়া মারা গিয়ে, হন্নুয়া শহীদ অইয়ে, হন্নুয়া জখম অইয়ে, মানুষ ইন তালাশ গরের নে ন গরের? হযরতে রসুলে ফরমাদ্দে, ও আলী সাব, উহুদর ময়দান তো ঠান্ডা মিক্কা দেহা যার। বেঈমান অল ইনে মক্কাত্তু মদিনাত ইল্লা আছে উহুদর ময়দানত্তু বার মিক্কা যায়। ইতারা হনো ধোঁকা দের নে, জাগই ফাঙ্গরি হনো মত্তা হামলা গরের নে চঅ। হড়ে যার ইতারা? ফামাযা ইউরিদুন? ও আলী, فاخرج في آثار القوم। ও আলী ইবনে আবি তালেব, তুঁই এক্কা ইতারার বেঈমান অলর কুচে কুচে যাই যাই। হক্কে যা সই ইতারা। হুনিল, ইতারা যদি আর মত্তা, ইয়া উগ্গুয়া লড়াই চইল্লে চইল্লে, ইতারা যদি ফাত্তারাজি গরিয়েরে, আরেকবার যদি আঁরার লই জং গইত্তো চা, ও আলী সাব, সাহাবায়ে কেরাম অল, তোঁয়ারা বেগ্গুনে হুনিল, জানিল, আল্লার কসম, হনিক্কারে ফরান লই যাইতো নদ্দুম হন। ও আলী সাব, মক্কা অলারে যাইয়েরে তুঁই চাই আইবা দে ন, তারারে এক্কুয়ারে হবর হই আইবা। ইতারা যদি আর মধ্যে ওয়াপেস আইয়েরে, আঁরা সাহাবায়ে কেরামর লই মোকাবেলা গরে, মুসলমান লই যদি লড়াই গরে, তারারে হই দিবা তুঁই। তোঁয়ারা বলে আইজ্জা তো এ হাতজন ফিরি যাই ফাইজ্জো, মুমিক্কা যদি আর মত্তা গা হুজুয়াইয়ো, তোঁয়ারারে বলে একজন জানে যাইতো ন দিবো। সাদ্দি তারা আতা ফাতা দাই মক্কা শরীফ আইয়্যে। মক্কা শরীফ আইজনর ফরে রসুলে ফরমাদ্দে, ও যায়েদ ইবনে সাবেত, উহুদর ময়দানত যাই, 2500 সাহাবায়ে কেরামর লই হনে হন্নুয়া হন্নুয়া শহীদ অইয়্যে দে, মানুষুন লেশ গরো গই, লাশ অক্কল এক্কানর মাঝে দলা গরো গই, হনে হনে দুখ ফাইয়্যে, হদ্দুর হদ্দুর জখম অইয়্যে, হনাহার অবস্থা হন্দিল্লা, সাহাবায়ে কেরাম অলর এক্কা হবরগিরি গরো গই। হবরগিরি গইত্তে গিয়ে দে, লাশ অক্কল দলা গইত্তো গিল দে, এরে ভুতরে যাইবার সত যায়েদ ইবনে সাবেতরে হদ্দে, যায়েদ, তুঁই যাইবা দে এরে ভুতরে উগ্গুয়া সাহাবি লত্তনে যাইবা। হউয়া সাহাবি ও ভাই? এ মদিনা শরীফর সাদ ইবনে রবি উগ্গুয়া সাহাবি। কি নাম দে? সাদ। বাফর নাম রবি। যিবাইয়ে হযরত আব্দুর রহমান ইবনে আউফ রাদিয়াল্লাহু তাআলা আনহুরে মক্কাত্তু মদিনা যাইবা দে হইল, ও আব্দুর রহমান, অশান্তি অন উড়িবো। মদিনার মাঝে আঁত্তু বেশি দৌলত আর সম্পদ আছে। আঁত্তু কি আছে? তুই মক্কাত্তু হিজরত গরি মাল ছাড়া, ঘর ছাড়া, বাড়ি ছাড়া, গাইরর হল্লে মদিনা আইস্যো দে, দিল সড় গরা উড়িবো। আঁত্তু সম্পদ ফুরাইয়া, বিবি বাইচ্চা ফুরাইয়া, ঘরদুয়ার ফুরাইয়া, তোঁয়াত্তু যিয়ান যিয়ান লাগের ইয়ান ইয়ান দিবল্লা তৈয়ার আছি। আঁর মালরে ফুয়ান ভাগ গরি, দুই ভাগ গরি, তোঁয়ারে এদ্দক, আঁই এদ্দক। আঁত্তু দুয়া বউ আছে, এরে ভুতরত্তু তুঁই চঅ গই। হন্না ভালা লাগের, যিবা গম লাগে ইবা তোঁয়ারে দিবল্লা তৈয়ার আছি। ও ভাই, ভাইয়ল্লা ভাইয়ত্তু এক্কা আদর নে বেশি আদর? ফুয়ান ভাগ গরি গামর ফুরা ফেলাই, রথ বাইজ্জাইয়রে হামাইল দে দৌলত, বরাত গরি দৌলত, সুদ্দর ভাইয়রে দিবো নে? ও ভাইয়রে দিয়ার হতা বাদ দঅ, বাফর দিন্না মিরাস লই বরারি গরদ্দে জোয়ান অল। আরকানর মা দে বইনাইন অল, ষঁড়য়ে ডঁররে বর দি হার, ডঁরে ষঁড়রে বাড়াই হার, হার নে ন হার? ও আমির সাব বার নাই, মৌলভী সাব বার নাই। মিরাসর মসলার মাঝে যে যারে বর দিয়েরে যেদ্দুর হাই ফারে। ও মুসলমান অল, বাফর দিন্না সম্পত্তির মিরাস ন দে। আজিয়া নিজর হামাইয়া দৌলত, আনসারি সাহাবি ভাইয়ে মুহাজের অলরে ফুয়ান ভাগ দিয়ে দে। এ সাদ ইবনে রবি বা রসুলে হদ্দে, হদ্দে সাহাবায়ে কেরাম অলর ভুতরে আঁর উগ্গুয়া ফরানর টুকুরা, মহব্বতর উগ্গুয়া সাহাবি আছিল। কি নাম দে ভাই? সাদ ইবনে রবি। কি নাম দে ভাই? সাদ ইবনে রবি। ও যায়েদ, ময়দানর মাঝে তুয়াই ফাইলে, এ সাদ ইবনুর রবিরে আঁই পয়গাম্বরর পক্ষত্তু উগ্গা সালাম হইয়ি বুলি হইবা। إن رأيته فأقرئه مني السلام। ও সাদ ইবনুর রবি, যাইদ, সাদ ইবনুর রবিরে যদি তুই উহুদর হনো ময়দানর মাঝে লগ ফ, আঁর তরফত্তু সালাম দি হইবা। আর এক্কান হতা, উহুদর ময়দানর মাঝে কি অবস্থা তোঁয়ার হতাগান ফুছার গরিবা। হবা নে? ও যাইদ, লাশ অক্কল তোয়াই তলা গরিবা দে ওয়া, জখম তলা গরিবা দে ওয়া, ঘাইল অলা। এরে ভিতরে যদি আঁর মহব্বতর সাহাবি সাদরে লগ ফ, এক নম্বরর মাঝে আঁর পক্ষত্তু উগ্গা সালাম জানাইবা, দুই নম্বরত উহুদর ময়দানর অবস্থা কেন আছে ফুছার গরিবা। যাইতে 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 হযরতে সাদ ইবনুর রবিরে ইবা বলে বাজি লাশর টালর মাঝে এন অবস্থার মাঝে লগ ফাইয়্যে। فأتيته وهو آخر رمق। যিবাত্তু এক্কা এক্কা নিয়াস আইয়ের আদ্দে যার, আখেরি নিয়াস আছে। যে রসুলে সালাম ফাটাইয়্যে সাহাবি ইবার নিয়াস হদ্দুর আছে দে, আখেরিও আছে দে। সাদ ইবনুর রবিরে যাইয়েরে হদ্দে, السلام عليك يا سعد। ও সাদ, আঁর তরফত্তু অনরে সালাম দিলাম, দিলাম। ইয়ার ফরে তোঁয়ারে পয়গাম্বরর ফক্কত্তু উগ্গা সালাম জানাইলাম। হইয়্যে সালাম। দুনি সালামর জোয়াব দিবা দে হদ্দে, ও ফলানা যাইদ। ইয়ার ফরে যাইদরে সালামর জোয়াব দিবা দে হদ্দে, ও সাদ। আল্লার পয়গাম্বরে সালাম দিবা দে, মরে তোঁয়াত্তু এক্কান হতা এক্কা ময়দানর মাঝে ফুছার গরিত্তো হইয়্যে। এ উহুদর ময়দানত এনগরি জানাত দে মারলই, দুশমনর মোকাবেলা জং গইজ্জো দে রে। তোঁয়ার অবস্থা বলে কেন আছে এক্কা রসুলরে হবর জানাইতো হইয়্যে। ইবায় হদ্দে, যে টাইমর মাঝে সাদরে আঁই লগ ফাইলাম উহুদর ময়দানর টালর মাঝে ফইজ্জা, এ টাইমর মাঝে তা আমারে নিয়াস এক্কা এক্কা যার দাইয়ে। এ টাইমর মাঝে গার মাঝে বাজু তাজু উদ্দা চাইলাম। ইবার গার মাঝে 70 হাত ফইজ্জন্ত জখমর দাগ ফাইলাম। হবা ভাই? এ গা এক্কান শরীলর মাঝে 70 গোয়াত্তুন আরো তীরর জখম, 70 গোয়াত্তুন আরো দরকুপ, 70 গোয়াত্তুন আরো চিরহান্ডার লাদা আছে হানা। গার মাঝে আছে দে অইলে, এ গার মাঝে হরর ফইত্তো জাগা আছে নে এক্কা হঅ চাই। ও আরকানর মুসলমানর ভাই আত্তে বন্ধু অল, আজিয়া বাপ-দাদার দিন্না ধর্ম হিসাবে বাফত্তু ফুয়ায়ে, ফুয়াত্তু নাতিয়ে, নাতিত্তু ফুতিয়ে লগ ফাইয়্যে দে ধর্ম অল। এ ধর্মল্লা আরাম ন ফরে দে, বাফর দিন্না শাল লই ঠেং ফুজিতে বেজার ন লাগে। এ ধর্ম ইয়ান আরকানর জমিনর কোনা কোনা আইবল্লা, বাংলাদেশত ইসলামর দাওয়াত আইবল্লা, দুনিয়ার কোনা কোনা কলিমা ফইজ্জি দে বেগ্গুনে বলো লা ইলাহা। কি অবস্থা? ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। ও মুসলমান, ইন ঝরর ফুরার ফুয়াতি আইস্যে দে ন, গাড়ি লইয়েরে ইসলাম ধর্ম আইস্যে দে ন, ন। এই ইসলামল্লা লক্ষ লক্ষ সাহাবায়ে কেরাম অল নিজর জানাত দে মালরে ফানি হস্তা গরি ফান গইজ্জে দে। তই ইসলাম ধর্ম আইয়ের দে অনর আরকানর জমিন ফইজ্জন্ত কলিমা ফরিবল্লা আল্লাহ পাকে ইমানর দৌলত নসিব গইজ্জে দে। এ 70 বার জখম ইন জনি বাদে যাইদ ইবনে সাবেতে হদ্দে, গার জখম এক্কান চাইলে এক্কানত্তু আরো এক্কান বড়, এক্কানত্তু আরো এক্কান ডঁর, এক্কানত্তু আরো এক্কান ডঁর। হদ্দে জখম গনি বাদে শেষত্তু হইলাম দে, ও সাদ, আল্লার পয়গাম্বরে এক্কান হবর জানাইতো হইয়ে দে ওয়া, তোঁয়ার অবস্থা কি আছে? হতাগান এক্কা হঅনা। এতর মাঝে হযরতে সাদে জোয়াব দেদ্দে, يا سعد، إن رسول الله يقرئ عليك السلام ويقول لك: أخبرني كيف تجدك؟ فقال: وعلى رسول الله والسلام. আখিরত্তু এক্কা এক্কা নিয়াস আছে দে সমত সালামর জোয়াব দিবা দে হদ্দে, ও সাদ, আঁর ইবা আখেরি নিয়াসর ডইল লাগের, আখেরি সমর ডইল লাগের। ও সাদ, আল্লার পয়গম্বরর সালাম ফাই মোর দিল্লান বেশি বড় অইয়ে বুলি হইবা। পয়গম্বররে আখেরিত্তু মোর তরফত্তু উগ্গা সালাম জানাইবা। মোর তরফত্তু উগ্গা কি জানাইবা? ইয়ার ফরে পয়গম্বররে হইবা দে, ও সাদ, মক্কা শরীফর জমিনত, উহুদর ময়দানত, মুই যিক্কা যম ইক্কা জন্নতর খুশবু ফমর বুলি হইবা। إني أجد ريح الجنة. আঁরে দুশমনে তলোয়ার মাইজ্জে দে জন্নতর খুশবুর মোকাবেলাত, আল্লার মহব্বতর মোকাবেলাত, রসুলর মহব্বতর মোকাবেলাত, এ কোরআনর মহব্বতর মোকাবেলাত, ইন আঁত্তু ধর্ম ইনল্লা দুখ ফাই they in আঁই দুখ ন ফাই বুলি হইবা। উহুদর ময়দানত যিক্কা যাই ইক্কা জন্নতর খুশবু ফাই বুলি হইবা। আলহামদুলিল্লাহ বড় গরি ন হদ্দে অছে, তারারেও কবুল গরিবো বুলি। তাইলে মোর মেরে মোহতারাম বুজুর্গ আর দোস্ত, আইয়্যুলা, ইয়ার ফরে সাদ ইবনু রবিরে লত ফাইয়রে যাইদ ইবনু সাবেতে ধরাধরি গরি আনের দে সমত দুনিয়াত্তু ইন্তেকাল গরের, إنا لله وإنا إليه راجعون. লাশ উগ্গুয়া লত ফাইয়্যে না ইয়া? হযরতে আনাস ইবনু নদর, কি নাম দে ভাই? আনাস ইবনু নদর, যিবা রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আত্মীয়র ভিতরে, যিবা উহুদর ময়দানর মাঝে রসুলরে দুনিয়াত্তু খতম গইজ্জে হয়, মক্কার এক্কান জালি খবর অউত গরি দনর বাদে সাহাবায়ে কেরামর আড্ডা জুড়ান দি, সাহাবায়ে কেরামর ময়দানর মাঝে যার বউতে তলোয়ার তলোয়ার ফেলাই আড্ডা জুড়ান দি বেড়াই। হেন টাইমর মাঝে হযরত আনাস ইবনু নদর একজন বাহাদুরির সাথে নেলিয়রে এন উগ্গুয়া জজবাতি বয়ান দিয়ে, এন হাঙ্গামার সাথে মানুষ অলরে তরগিব দিয়ে, যিবার দ্বারা সাহাবায়ে কেরাম অলর ভাঁগিল গই দে হিম্মত, আল্লাহ পাকর আনাস ইবনু নদরর জজবাতি বয়ানর দ্বারা ইমানর গায়রত তৈয়ার গরি দিয়ে, যিয়ানর দ্বারা আখিরত্তু বেঈমান অলরে ছাড়াই, উহুদর ময়দানত্তু ছাড়াই দিয়ে। এ আনাস ইবনু নদর ইবা এন ভাবে মোকাবেলা গইজ্জে উহুদর ময়দানত। যিবাইয়ে 17 ফইজ্জন্ত বেঈমানরে বলে জাহান্নামত তলাই, জাহান্নামত দিয়ে। রেওয়ায়ত ইবা কিছু মুহাক্কিকিন হযরত অলে রেওয়ায়তর মাঝে কমজুরি আছে বুলি হইয়ে। মোটামুট ইবা এন ভাবে মোকাবেলা গইজ্জে, এন ভাবে মোকাবেলা গইজ্জে, সাহাবায়ে কেরাম অলর ভাঙা কলব জিন্দা গইজ্জে। ভাঁগিল গই দে হিম্মত, আম্মাতা হিম্মত আফজাই গইজ্জে। যিয়ানর দ্বারা উহুদর ময়দানত্তু শেষত্তু বেঈমান অলত্তু ময়দান ছাড়ি দেওয়া ফইজ্জে। যেত্তে লাশর টালর মাঝে মানুষ অল লাশ অক্কল তোয়ার, দুয়া তিন্না লাশ বলে পরিচয় ন ফার। কি ন ফার দে ভাই? এর ভিতরে লাশ তোয়াই ন ফার দে মানুষ অলর ভিতরে হযরত আনাস ইবনু নদর রাদিয়াল্লাহু তাআলা আনহু। কি নাম দে ভাই? ইবারে বলে হনিক্কা জখমর টালত লন ন ফার। ও শুহাদা অল মরি মরিয়রে টালি থাইক্কে দে 70 জনর ভিতরে তোয়াই ন ফার। অইতে অইতে আনাস ইবনে নদরর উগ্গা মহব্বতর সুদ্দর বইন, ইবা আইয়োরে উহুদর ময়দানত তুয়াই ফাইয়ে। তুয়াই ফাইয়ে দে ন। আগাগুড়া, আগাগুড়া। মাইত্তে, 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 হনো ফুটতে জাগা নাই। গার মাঝে হেদুন বেঈমানর মারা, হেদুন বেঈমানর কূপ, হেদুন বেঈমানর তীর। ইহা তক বুহারী শরীফর হাদিসর মাঝে আছে দে, 90 নৌয়া ফইজ্জন্ত গার মাঝে জখম আছে বলে। হোয়া যে? সুবহানাল্লাহ ন হইবা? হোয়া, 90 নৌয়া ফইজ্জন্ত জখম। হযরত আনাস ইবনে নদর গার চেহেরা তেহেরা ক্লিয়ার বদলি গিয়ই, বডি টডি ক্লিয়ার বদলি গিয়ই। আখিরিত্তু হযরতে সাহাবায়ে কেরাম অলর ভুতরে আনাস ইবনে নদরর সুদ্দর ছোড বইন আইয়োরে অলর মাইতান্না লই ফরিচয় গরি, আতর তালুয়া লই ফরিচয় গরি, হযরত আনাস ইবনে নদরর সুদ্দর বইনে আনাস ইবনে নদরর হেন্দিলা দে আছে লাশরে তুয়াই দিচ্ছে। ঠালর মাঝে। জখম হোয়া, জখম হোয়া ভাই, 90 নৌয়া। হযরত আনাস ইবনে নদর রাদিয়াল্লাহু তাআলা আনহু ইসলামল্লা এক্কা এক্কা মহব্বত নে বেশি মহব্বত? ন মাতর। ইসলামল্লা এক্কা এক্কা আদর নে বেশি আদর? ও মুসলমান অল, হযরত আনাস ইবনে নদর রাদিয়াল্লাহু তাআলা আনহুর লাশ এইবারে যেত্তে এইল্লা আছে পয়গম্বরে ফরিচয় গরি ফাইজ্জে, সুদ্দর বইনে অলর মাতাইন্না লই লাশর এত লাশর ঠালত্তু তুয়াই ধরি ফাইজ্জে দে অইলে রসুলর আনাস ইবনে নদরর বইন ইবা, এ মুসলমানর সাহাবায়ে কেরাম অলর মাইয়াফুয়া ইবা, এক্কা এক্কা হুঁশিয়ার নে বেশি হুঁশিয়ার মাইয়াফুয়া? এ সাহাবায়ে কেরাম অল, ফারার মাঝে থাকি ফাইজ্জায়ে ফাইজ্জা ন চিনের দে সমত, আত্মীয়রে আত্মীয়য়ে ন চিনের দে সমত, সুদ্দর বইনে অলর মাতাইন্না লই অত গরি ফাইল্লে, মুসলমানর সাহাবায়ে কেরাম অলর মাইয়াফুয়াইন অল এক্কা এক্কা জ্ঞানী নে বেশি জ্ঞানী হঅ চাই? রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইয়া হোয়া ফাইয়ে লাশ? ফইলা উসাইরমর লাশ উগ্গা ফাইয়ে ওয়া উহুদর ময়দানর মাঝে, দুধর মাঝে কিকা মিয়াইয়ে ফইল দে ওয়া। ন মাতো কিয়া ভাই? দুধর মাঝে ছানা মিয়া লইয়ে। মানে, তাই আমার মেরে মুহতারাম বুজুর্গ আর দোস্ত, এ উসাইরম রাদিয়াল্লাহু তাআলা আনহুর বাবুতে হযরত আবু হুরায়রা হদ্দে, হুজুর, এন উগ্গা হতা আছে নিয়া। গন্ডা হানিক মুসলমানর কলিমা ফইজ্জে লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। ও আল্লাহর রসুল, আঁরার নমাজ ফইত্তে ফইত্তে চোগর মাঝে ঘুম নাই, ফেডর মাঝে ভাত নাই। রমজানর রুজা ধইল্লে আঁরা ধইল্লাম, যাকাত দিলে আঁরা দিলাম, জেহাদ গইল্লে আঁরা গইল্লাম, দাওয়াতর হাম গইল্লে আঁরা গইল্লাম। এ হযরত উসাইরম ইবা গন্ডা হানিক ইসলাম কবুল গরি, এক্কানা গরি রসুলর ফুয়াতি লড়াই গরি, 2-4-10 কিলোমিটার। এতুর মাঝে মানুষ ইবা, ইয়া রাসূলুল্লাহ, ফায়সালা কি অইবো? এতুর মাঝে রসুলে হদ্দে, ও আবু হুরায়রা, فإنه من أهل الجنة। ও আবু হুরায়রা, 20 মিনিট সময় ইসলাম ধর্ম কবুল গরি, নমাজ ফরিবাল্লা মৌকা অইবার আগে ইবা জং গরিয়েরে দুনিয়াত্তু গিয়ই দে ওয়া। আল্লাহ রব্বুল আলামিনে ইবারে জন্নতর রেজিস্টার গরি ফেলাইয়ে। এতুর মাঝে হদ্দে, ইয়া রাসূলুল্লাহ, বেশি বেইনসাফ ন অইবো নে, ইয়া রাসূলুল্লাহ? আঁরা আছে এদুন নমাজ ফইল্লাম, রুজা ধইল্লাম। এ উসাইরমে উগ্গুয়া নমাজ ন ফরে, রুজা ন ধরে, 1 ঘন্টা তোর গুলামি ন গরে, 20 মিনিট জং গরি যদি ইবা জন্নত থাকে কেন অইবো? আল্লাহর রসুলে হদ্দে, সাহাবায়ে কেরাম অল বেগ্গুনে কান খুলি ফুনি লও। আল্লাহ রব্বুল আলামিনে বলে, হনো বন্দা জীবনর মাঝে নাফরমানি, নাফরমানি গইত্তে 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 আখেরিত্তু এন এক্কান আমল, যে এক্কান আমলরে আল্লাহ কবুল গরি খুশি অইয়রে জীবনর গুনাহ হাতা বেগ্গুন মাফ গরি, এক্কান নেক আমল যিয়ানরে আল্লাহ কবুল গইজ্জে, ইয়ানর বদৌলতে জীবনর গুনাহ হাতা আল্লাহ বেগ্গুন মাফ গরি দিয়রে। হদ্দে আল্লাহ পাক ইবার 13 বছর কুফরির গুনারে 20 মিনিট আঁর ফুয়াতি লড়াই গইজ্জে দে ইয়ান লই আল্লাহ মাফ গরি দিলে হন হইয়া আছে না হনিক্কা? ন মাতো কিয়া ভাই? আল্লাহ যদি আঁরারে এনে ইউহি মাফ গরি দিয়ে, আল্লাহর উল্টা হনিক্কা দরহাস মারা অইয়া আছে নে? ন মাতো কিয়া ভাই? আল্লাহরে হনিক্কা গল্লত ধরি ফারিবো নে? আল্লাহর উল্টা হনিক্কা আছে এন্দিল্লা অভিযোগ দি ফারিবো নে? ন ফারিবো। তইলে রব্বুল আলামিনে ইবারে জন্নত দিয়ে, তইলে এক নম্বর উসাইরামর লাশ ফাইলাম, আনাস ইবনুন নদরর লাশ ফাইলাম, তিন নম্বরত এন্দিল্লা সাদ ইবনুর রবির লাশ ফাইলাম। হঅ ফাইলাম ভাই? তিন্নো ফাইলাম। চাইর নম্বরত, ও মুসলমানর জোয়ান অল, জখম অলা দে লাশ অলা এক্কান তো গইজ্জে দে ওয়া, এডে যেন লাশ অক্কল আছে, মুর্দা অক্কল, এন্দিল্লা উহুদর ময়দানত ঘাইল অইয়ে দে মানুষ অল আছে নে নাই হঅ চাই। এ লাশ আর দে জখম অলা বেগ্গুনরে এক মাডর মাঝে দলা গরি পয়গাম্বরে ফরমাদ্দে, وأشرف رسول الله صلى الله عليه وسلم على شهداء أحد। আল্লাহর রসুল উহুদর ময়দানর মাঝে লাশ অল বেগ্গুন ঠালাইয়রে মুন্তু রসুল আলাইহিস সালাম নিজর সেফটি সিকিউরিটির জাগাত্তু হল্লা টানি চাইয়ে, কি জানি চাইয়ে দে ভাই? ইয়ার ফরে পয়গাম্বর মুন্তু হাজির অইয়ে। এতর মাঝে হদ্দে فقال رسول الله صلى الله عليه وسلم: أنا شهيد على هؤلاء। ও সাহাবায়ে কেরাম অল, যেতারা ইসলাম ধর্মল্লা ফরান দিয়ো, ইমানল্লা ফরান দিয়ো, এলাই কলিমাতুল্লাহর ফিলর মাঝে ফরান দিয়ো, বাতেলর মোকাবেলাত হক্কর ফক্কত তুইরান দিয়ো, যেতারা দুখ ফাইয়ো, জখম ফাইয়ো, ফরান দি দুনিয়াত্তু শহীদ অইয়ো, ইন বেগ্গুন পাক্কা পাক্কি শহীদ দে ইয়ানর কিয়ামতর মাডর মাঝে আঁই পয়গাম্বর গবা দিয়ুম। আঁই কি দিয়ুম? ইয়ার ফরে ফরমাদ্দে, ما من جريح يجرح في الله إلا والله يبعثه يوم القيامة يدمى جرحه। আঁই পয়গাম্বরে তোঁয়ারারে বশারত দিদ্দে, আইজ্জা যেদুন মানুষ উহুদর ময়দানর মাঝে কলিমার হাতেরে, ইসলামর হাতেরে, এ আল্লাহর জমিনত আল্লাহর দ্বীনরে কায়েম গরিবল্লা, ইসলাম ধর্মরে বোলবালা গরিবল্লা, বাতেলরে মিটাই ফেলাইবল্লা, হক ধর্ম ইসলাম ধর্মরে বাকি রাইবল্লা, আজিয়া যেদুন মানুষ যার যার রক্ত মেডির মাঝে ফইজ্জে, যে হনিক্কা তীরর মাঝে জখম ফাইয়ে, তলোয়ারর কোপ ফাইয়ে, যাত্তু গরে গাত্তু রক্ত বাইর অইয়ে, দুখ ফাইয়ে, জখম ফাইয়ে, পয়গাম্বরে ফরমাদ্দে, আল্লাহর কসম, আঁই পয়গাম্বরে সম গরি হইদ্দে, কিয়ামতর মাডত আইজ্জা যেন তুই লউয়ে তউয়ে দুনিয়াত্তু শহীদ অইয়রে দুনিয়াত্তু যর, এক কিয়ামতর মাঠ ফইজ্জন্ত রক্ত ইন হারাম ন অন গরি রাইবো। এ কিয়ামতর মাঠর মাঝে লউয়ে তউয়ে ব্যান্ডেজ ট্যান্ডেজ দিয়া, কি কি দিয়া ভাই? ইবা দাসর রক্ত টক্ত লই লউয়ে তউয়ে গগগাইয়রে রব্বুল আলামিনর সামনে বলে গলিবই। ইবার রক্তত্তু মস্ক আম্বরর খুশবু বাইর অইবো। লউ রাইত উগ্গা বাইর অইলে তার ফরদিন হাঁইর উডে নে বাস উডে, এক্কা এক্কা বাস উডে নে বেশি বাস উডে? ও সাহাবায়ে কেরাম অল, কিয়ামত আইয়ে ফইজ্জন্ত যেদুন ইমানদার অল ইসলামল্লা ফরান দিবা, ইমানল্লা ফরান দিবা, দ্বীনল্লা শরীয়তল্লা ফরান দিবা, ইতারার উগ্গা উগ্গা রক্তর ফোড়া মেডিত ফরিবো, ফরিবো। মেডিত ফরিবার ফাঁতি ফাঁতি আল্লাহ রব্বুল আলামিনে জীবনর সব গুনাহ মাফ গরি দিবা লাইবো। আলহামদুলিল্লাহ, আরেক্কা ডঁর গরি হইতে ফারিবো? এই ইসলামর খাতিরে যেহন উগ্গা তোরে ফোড়া রক্ত মেডিত ফরিবো, মেডিত ফরিবার ফাঁতি ফাঁতি আল্লাহ রব্বুল আলামিনে জীবনর নিশার গুনাহ, কিয়র গুনাহ? জেনার গুনাহ, হাতর গুনাহ, ঠেঙর গুনাহ, চোগর গুনাহ, সব কুছ গুনাহ আল্লাহ রব্বুল আলামিনে বলে মাফ গরি দিবো, মাফ গরি দিবো। এ রব্বুল আলামিনে রক্তর ফোড়ার ফাঁতি মাফ গরি দিবো দে দিবো। এ রক্ত ইবা কিয়ামত ফইজ্জন্ত বরবাদ অইতো ন দিবো। লউয়ে তুলি তুলি এ রক্ত ইবা লই যেত্তে উহুদ ইল্লা আছে ময়দানে হাশরত হাঁড়িবো, আল্লাহর মনত্তু যাইবো। গুরা বলে ময়দানে হাশর খুশবুয়ে মুয়ামুয়া অই যাইবো। আগাগুড়াত্তু বিলবিলাইবো, বিলবিলাইবো। হনে আতরর শিশরি খুইল্লে নিকি, হনে খুশবুর মেড়া খুইল্লে নিকি। এনগরিক্কা খুশবু আইয়ের, আখিরত্তু আইয়েরে রক্তত্তু মুশক আম্বরর খুশবু বাইর অইবো। সাহাবায়ে কেরাম লাশ আর উগ্গা ফাইয়্যে, যিবার নাম কুজমান। কি নাম দে ভাই? আইজ্জা লাশর হতা লই ফুরাই যাইবো ওয়াজ। কুজমান হদ্দে ইবা উহুদর ময়দানত মুসলমানর ফক্কত্তু থিয়াই বেইমানরে এন হারা হাইট্টে, এন হারা হাইট্টে। এ বেইমান অলর গর্দনার মাঝে দিয়ান তলোয়ার ভাইঙ্গে। হওয়ান? হার গর্দনাত? অইতে অইতে চাইরগুয়া রেওয়ায়ত, এডে এগ্গুয়া রেওয়ায়তর মাঝে হাত্তুয়া বেইমানর গর্দনা একজনে হাইট্টে। আর রেওয়ায়তর মাঝে 17 জন বেইমানরে একজনে জাহান্নামত দিয়ে। এ মানুষ ইবা ময়দানে উহুদত এক্কা এক্কা বাহাদুরির সাথে মোকাবেলা গইজ্জে নে, বেশি মোকাবেলা গইজ্জে। এ সাহাবায়ে কেরাম অল বলে, যিয়ত যাই অম্মাদি ইবার নাম লই ফুড়াফুড়ি। হদে ও ভাই, দেখিলাম হায়াতত যারে হঅ মুজাহেদ, যিক্কা যা ইক্কা ছিরি যাগই দে, বেইমান লত ফাইলে এন ভাবে যাদে, এন ভাবে যাদে, বাঘ জাফান যাগই। সাহাবায়ে কেরাম অলর মুখে মুখে ইবার তারিফ। যিক্কা যা ইক্কা তারিফ গরের, যিক্কা যা ইক্কা ইবার নাম গরের। পয়গাম্বরে বলে ফুয়াতি, একজন, দুইজন, তিনজনত্তু ফুনি বাদে পয়গাম্বরে হদ্দে যে কুজমান ওয়া, যিবার বাহাদুরির নাম তোঁয়ারার মুখে মুখে গরর, এ কুজমানরে আঁই পয়গাম্বরর পাক জুবানে হইদ্দে, কুজমান ইবার বাহাদুরির নাম লই তোঁয়ারা এত খুশি ন অইয়ো, খুশি ন অইয়ো। যে কুজমানে উহুদর ময়দানত 27-10 জন বেইমানরে জাহান্নামত দিয়ে, এ কুজমান ইবা আঁই পয়গাম্বরর ফতোয়া, আঁই পয়গাম্বরর পাক জুবানে হইদ্দে, ইবা জাহান্নামত যাইবো। ইন আকলে লদে হতা নাকি ঠাই ন ফাদে হতা? এনগরি মুসলমানর ফুয়াতি পয়গাম্বরর আমির সাবর মাতাহাতে জিম্মাদারির তলে, মুসলমানর ঝান্ডার তলে, মুসলমান লই মুসলমান লই মোকাবেলা গরি, বেইমানরে জাহান্নামত লই যাই। মানুষ ইবারে পয়গাম্বরর জুবানে জাহান্নামি হইলে, হতা এক্কা এক্কা খতরা নে বেশি খতরা? সাহাবায়ে কেরাম অল উয়াত্তু আরো তাজ্জুব বেশি অইয়ে। হদে ইবা কি হতা? যিবার মশহুরি লই, যিবার তারিফ লই আঁরা সাহাবায়ে কেরাম অল ফঅল অই গিয়ই, বেকুব অই গিয়ই। হদে বাজি, 100 বেঈমান অইলেও ন মানে। এন বাহাদুর কুজমান হদ্দে ইবা, কাফ, জা, মিম আলিফ নুন, কুজমান। হদে পয়গম্বররে জাহান্নামি কেন হইল? সাহাবায়ে কেরাম অলে হদ্দে পয়গম্বরে মিছা হতা ন হয়। আঁরার পয়গম্বরে মিছা হতা হয় না? হামাহা মানুষ ইবাye এন হনো হাম গরিব, যে হামর দ্বারা মানুষ ইবা আখেরত্তুন জাহান্নামত যাইব। এ দুয়া তিন সাহাবায়ে কেরাম অল দল অই আপসর মাঝে মশওয়ারা গরের। মানুষ ইবা কেনগরে দে সরাইলে ভালা অইব, মানুষ ইবার অবস্থা তালাশ গইল্লে ভালা অইব। দুয়া মানুষ বলে গ্রুপ বাইন্ধে। ইবা বাজারত যাইলে বাজারত যাগই, ন ফান গরি গরি। ইবা মুরাত যাইলে মুরাত যাগই, ঘরত যাইলে ঘরত যাগই। ইবা বাজি যিক্কা যিক্কা যা, যিক্কা যিক্কা যা, ইক্কা ইক্কা যাগই, ইক্কা ইক্কা যাগই। তইলে সাহাবায়ে কেরাম অলে মশওয়ারা গরি এ কুজমানল্লা দুয়া এমআই বাইর গরি দিয়ে। এমআই ন চিনো? Network group. কি গ্রুপ ও ভাই? এ যে কুজমান হদ্দে মানুষ ইবা তোর কি বুরা হাম গরে চাইয়ো। যে বুরা হাম লই আখেরিত্তুন মুসলমানর এমারতর তলে জঙ্গল বাদে পয়গম্বরর নবীরে জাহান্নামি কিয়া হইয়ে চাইয়ো। হতা বুঝা যাইছে না ভাই? ইতারা যার, ইক্কা যাইলেও যার, ইক্কা যাইলেও যার, ইক্কা যাইলেও যার। এ কুজমানে হাত-আষ্ট 10 জন মানুষ জাহান্নামত দিয়ে দে অইলে কুজমানর গার মাঝে তলোয়ার ফরিব না ন ফরিব? এ কুজমানর গার মাঝে বলে বেঈমান মারিবার সত তীরর গুতা, দর কুপ, এ হাদ্দান ফইজ্জে নে ন ফরে? ন মাতো কিয়া ভাই? তইলে হনিক্কা যদি রক্তর ফুড়া মেডিত ফরে, ইবারে যদি রব্বুল আলামিনে জীবনর গুনাহ মাফ গরি দে। আর উগ্গা হাদিসত আছে, যে হনো উগ্গা মানুষ লড়াই গরিবল্লা, দিন বাঁচাইবল্লা, লড়াই গরা, দিন বাঁচা, এলায়ে কালিমাতুল্লাহ, আল্লাহর জবিনর মাঝে আল্লাহর ধর্মরে দুনিয়ার মাঝে এন্দিল্লা চলাইবল্লা, কোরআনি কানুন চলাইবল্লা, ইসলাম ধর্মরে বোলবালা গরিবল্লা, এ নিয়ত গরি হনিক্কা জং গরিব, ইবা মুজাহিদ অইব। ইবা কি অইব ভাই? তাইলে কুজমানর গার মাঝে বলে দুয়া চাইরগা জখম পাইয়ে। আইজ্জা হাইল্লা ফরু তরশু আইস্যে মতর গার হাড়াগা, তীরর হানা, দর বাড়ি, ইন গার মাঝে টনটনানি ঝনঝনানি শুরু অইব নে ন অইব? পয়গম্বরে হদ্দে, যে হনিক্কা লড়াই গরিবল্লা আল্লাহর রাস্তার মাঝে নেলিব, এ রাস্তার মাঝে যদি হনো জাগাত্তুন ধুল ফরেদ্দে অইলে, বালু ফরেদ্দে অইলে, মুজাহিদর ঠেঙর মাঝে কি ফরিলে, যে জাগার মাঝে বলে ধুল ফরিব, এ ধুল ফইজ্জে দে জাহান্নামর অইনে ন ফরিব। আলহামদুলিল্লাহ ন হইবা ভাই? এন্দিল্লা কি সিধা মানুষে বড় করগুন। তাইলে মুহাদ্দিসিন অলে হদ্দে, তইলে ঠেঙর মাঝে ধুল ফইজ্জে, ঠেঙিন জন্নতত দিব, গা আগাগুরা জাহান্নামত দিব দে নে? নাউজুবিল্লাহ। ন। বালাগতর কায়দা আছে দে। কোরআনর মাঝে বালাগত হাইট্টেইয়া। বালাগতর উসুল মোতাবেক আল্লাহ পাকে কুল হই জুজ মুরাদ ল, জুজ হই কুল মুরাদ ল। তইলে মানুষ ইবা যিবাye এখলাসর নিয়তে আল্লাহরে রাজি গরিবল্লা, এলায়ে কালিমাতুল্লাহর মকসদ লইয়রে, নিজর জান আর মাল লইয়রে আল্লাহর রাস্তার মাঝে জং গইত্তো নেলিব, আল্লাহ পাকে মানুষ ইবারে হনত্তে জাহান্নামত যাইতো ন দিব। আল্লাহ পাক মানুষ ইবাল্লা জন্নত ফায়সালা গরিব। বেগ্গুনে হঅ আলহামদুলিল্লাহ। হ্যাঁ, উগ্গা মানুষ, ইবার হাড়া, ইবার তীরর জখম, ইন টনটনানি ঝনঝনানি শুরু অইয়ে। যেদুন টনটনাইবো, সবর গইল্লে সওয়াব ফাইবো না ন ফাইবো? ও মুসলমানর জোয়ান অল, দুনিয়ার পেরেশানি, পেরেশানি ছাড়া মানুষ আছে নে? ন মাতো কিয়া? ইন আঁই হাদিস ফরি ফরি ন হইদ্দে, ইন হাদিসর এবারত হইদ্দে তল্লা। তইলে মর মেরে মোহতরম বুজুর্গ দোস্ত, در دنیا کس بی غم نباشد، اگر باشد بنی آدم نباشد. আল্লাহর বুজুর্গ অলে হদ্দে, দুনিয়ার মাঝে বলে অশান্তি ছাড়া মানুষ নাই। অশান্তি ইয়ান বলে এন এক্কান জিনিস দে, যে অশান্তি লই জন্নত হামাই ফারে, যে অশান্তি লই জাহান্নাম হামাই ফারে। যে হনিক্কা অশান্তিরে ব্যবহার গরি জানিবো, এ অশান্তির দ্বারা রব্বুল আলামিনে জন্নত দিবো। যে হনিক্কা নিজর অশান্তিরে ব্যবহার গরি ন জানিবো, এ অশান্তির দ্বারা আল্লাহ পাকে জাহান্নামত দিবো। কুসমান টনটনানি লই শান্তি না অশান্তি? ন মাতো কিয়া ভাই? খুব অশান্তি ফইজ্জে। কিন্তু আঁরারে দি ফাটাইয়ে দে তোঁয়ার ঘরত। ইবার ঘরর বলে যাইবার সত, ইবার অবস্থা কেন কেন দে ঘরর কারগুজারি দিতো হইয়ে। বউরে হদ্দে। এতর মাঝে হদ্দে, ও নবীর সাহাবায়ে কেরাম অল, রসুলর সাহাবায়ে কেরাম অল, বিবি অলে জার জার হাঁদি হাঁদি হদ্দে, ও সাহাবায়ে কেরাম অল, আঁর মহব্বতর স্বামী হানজালা, আইজো বিয়া গইজ্জে দে 2-3 দিন অইয়ে দে, নয়া বিয়া শাদি অইয়ে দে। আঁরার নয়া দুলহা দে, নয়া দুলহেন, রাতিয়া আছে সব্বাসি গরি, দিনর মাঝে আয়াসি গরি দে, খুশি গরি দে ওয়া, মিলমিলাপ গরি দে সমত। আতিক্কা উহুদর ময়দানর আওয়াজ উগ্গা হানত গইল্যে গই। এ নবী মুহাম্মদরে বেঈমান অলে দুনিয়াত্তু শহীদ গরি ফেলাইয়ে। মুসলমান অল হডি যারগই, মুসলমান অল হডি যারগই। আঁরা দুনিজন মিয়া বিবি হামবিস্তরি গরিয়রে আঁর মহব্বতর স্বামী গোসল গরিবল্লা মৌকা ন ফা। গোসলর ফানি টানি নাল গরিদ্দে সমত এডে উগ্গা মাইনষে ডাক মারইয়া ডাক মারেদ্দে। ও মুসলমান অল, কি চাইলা, কি চাইলা? মুসলমান অল হরি যারগই, বেঈমান জিতি যারগই। ঘরর মাঝে বই থাইবার সময় নাই। হনে কি আছো, হডে আছো, তরাতরি ঘরত্তু বাইর অইলে ভালা অইবো। এন উগ্গা আওয়াজ দে, আঁর মহব্বতর নয়া দুলহা, আঁর মহব্বতর স্বামী আওয়াজ যেত্তে ফুইন্যে, ফানির লুড়া টুড়া মেলা দি, লুঙ্গি টুঙ্গি মেলা দি, গোসল গরনত্তু আরো মুসলমানর কলিমা বাঁচন ফরজ বেশি। এন হইয়রে ফরজ গোসল বাদ দি, এ ফরজত্তুন আরো এ ফরজ বেশি আগে গরা ফরের বুলি হই আঁর মহব্বতর বিবি জানাবতর হালতর মাঝে লড়াইত গিয়ে গই দে। ও মুসলমানর জোয়ান, আইজ্জা বিয়া গরি, হাইল্যা বিয়া গরি, নিজর মহব্বতর বিবির বুক ফেলাই, মহব্বতর আদর দয়া ফেলাই, ইসলাম ধর্মর খাতেরে যাইগই ফাইজ্জে দে অইলে, এ হানজালা রাদিয়াল্লাহু তাআলা আনহুত্তু এক্কা এক্কা মহব্বত নে বেশি মহব্বত হওয়া যায়। عاشق ساده کند جان را فدا، مرحبا بر عاشق صد مرحبا. এতল্লা পয়গম্বর হদ্দে, আঁর উম্মত অল, তোরার ভিতরে হনিক্কা কামেল মুকাম্মল ইমানদার অইতে ফারিবি, যেতুন ফইজ্জন্ত তামাম জিনিসর মহব্বতত্তু আরো আঁই রসুল আদ্দে ধর্মর মহব্বত বেশ গরি ন ফারিবি। তইলে দ্বীন ইসলামর মহব্বত বউত্তু আরো হম নে বেশি? ন মাতো কিয়া ভাই? আইয়াসি আদ্দে ঘরবাড়িত্তু আরো হম নে বেশি? সম্পূর্ণ জিনিস অলত্তু আঁরো আল্লাহ দে রসুলর দ্বীনর মহব্বত তুলা যাইবো। ইতারা বাজি দ্বীনে ইসলামর জং গরিবল্লা হালাং মারা ন ফরিবো, ইতারে ফিছত্তু টানি ধরা ফরিবো। তইলে লাশ আর উগ্গা ফাইয়ে দে ইবা হন্নুয়া? হযরতে হানজালা রাদিয়াল্লাহু তাআলা আনহু। এ হানজালা রাদিয়াল্লাহু তাআলা আনহুর কারগুজারি যেত্তে পয়গাম্বররে দের, পয়গাম্বরে হদ্দে, ও সাহাবায়ে কেরাম অল, আঁর মহব্বতর সাহাবী হানজালা গোসল গরিবল্লা টাইম ন ফাদে, ইসলাম ধর্ম বাঁচাই লইবল্লা। এতাল্লা রব্বুল আলামিন আসমানর উঅরে এ হানজালার আজিয়ার অবস্থা লই এন ভাবে আল্লাহ খুশি অইয়্যে, আল্লাহ রাজি অইয়্যে। আল্লাহ রব্বুল আলামিনে আসমানত্তু ফিরিস্তা অক্কল দি ফেলাই ইবার গোসলর ব্যবস্থা গইজ্জে। এ জমজমর কুয়ার ফানি লই, জন্নতর দাস এন্দিল্লা পিলেট লই, রব্বুল আলামিনে উহুদর ময়দানত জানাবতর গোসল ফিরিস্তার দ্বারা দিয়া অইয়্যে। تو کجا و سنت احمد کجا، با محمد کیسے زن نسبت ترا۔ দ্বীনে ইসলামল্লা এক্কা কাঁদন নে বেশি আদর? ও ভাই, ন মাতো কেউ? ও মুসলমানর জওয়ান অল, ইয়ার ফরে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম লাশ দলা গরনর ফরে আল্লাহর রসুল لما رأى ما بحمزة عمه وأخيه من الرضاع. এ লাশর ভিতরে হামজা যেত্তে মক্কার বেগ্গুনর টার্গেট আছিল। উহুদর ময়দানর মাঝে যিবারে মারিবল্লা মুস্তকিল জিম্মা দিল। এ হামজারে এনে অইন্য কেউ ডইল ন মারে। হামজা রাদিয়াল্লাহু তাআলা আনহুরে দুনিয়াত্তু শহীদ গরনর বাদে বেঈমানরত্তু গিজগিজি ন মরেদ্দে, হম ন মরেদ্দে। হযরত হামজারে উহুদর ময়দানত বেঈমান অলে ঘিরি ধরি হানর গা হান হাড়ি ফেলাইয়্যে। কি হাড়ি ফেলাইয়্যে তো ভাই? হানর গা হান হাড়ি ফেলাইয়্যে, চোখ নেলাই ফেলাইয়্যে, নাক হাড়ি ফেলাইয়্যে, অল হাড়ি ফেলাইয়্যে, অইতে অইতে গার অংশ অক্কল টুরা টুরা হাড়ি ফেলাইয়্যে, ঠেং হাড়ি ফেলাইয়্যে, আত হাড়ি ফেলাইয়্যে। আখেরিত্তু আবু সুফিয়ানর বউয়ে নিজর দাসে সিনা চাই ছুরি মারি নিল্লার নাজ্জল কুনা ফান তুলি এই সিনার মাঝত্তু বলে হইল্লা নলাই চাবাই চাবাই খাইয়্যে। এ হযরতে হামজা রাদিয়াল্লাহু তাআলা আনহুরে যেত্তে উহুদর ময়দানত টুরা টুরা গোস্ত কুনা ফান কুড়ি কুড়ি যেত্তে সিনিত তুলি কুট্টে ওয়া, টুরা অক্কল বেগ্গুন দলা গরি, লাশ অক্কলর হর বেড়াই, ইতারারে যেত্তে হাজির গইজ্জে, এ পয়গাম্বরে দেখি বাদে রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম اشتد حزنه। হযরত আব্দুল্লাহ বিন মাসউদে ফরমাদ্দে, ما رأينا رسول الله صلى الله عليه وسلم باكيا قط أشد من بكائه على حمزة بن عبد المطلب। আঁর পয়গাম্বরর ফতি 10-12 বছর জীবন গইজ্জি দে আঁই আব্দুল্লাহ বিন মাসউদে দুনিয়ার হনো বিপদত, হনো মুসিবতত, হনিক্কার লাশল্লা, হনিক্কার মউতর মাঝে ন দেখি, আল্লাহর রসুল যেদ্দুর মহব্বতর চাচাল্লা হাইন্দে ওয়া, দুনিয়ার মাঝে আর হনো মানুষ নাই, রসুলে হামজাল্লা হাইন্দে দে, এদ্দুর হাইন্দে দে না। আব্দুল্লাহ বিন মাসউদে ফরমাদ্দে। রসুলর সুদ্দর ফুউ সফিয়া, হামজা রাদিয়াল্লাহু তাআলা আনহুর বইন, ভাইয়রে টুরা টুরা গইজ্জে বুলি হুনি, ঘরত্তু বাজি চুলেরি দি আইস্যে ওয়া, উহুদর ময়দানত। হেতুর মাঝে রসুলে হদ্দে, সাহাবায়ে কেরাম অল, আঁর ফু সফিয়ারে নিজর ফুয়া জুবাইর ইবনুল আওয়ামরে হদ্দে, ও জুবাইর, ও আঁর ফুর ফুত ভাই জুবাইর, তোঁয়ার মারে এক্কা হামজারে চাইতো ন দিলে ভালা অইবো। বইনরে ভাই চাইতো ন দিদ্দে রসুলে। কিয়া? আল্লার রসুলে ভাবেদ্দে, ও চেতন থাকি ফুনদ্দে আরকানর মা দে বইনাইন অল, ও মুহাজির মা দে বইনাইন অল, যে তারার ইজ্জতর হেফাজতল্লা, তোঁয়ারার পর্দারে বাঁচাইবল্লা আরকানর জমিন ফেলাই আইলাম। ও মার্কেট গরদ্দে মা দে বইনাইন অল, ও বেপর্দা চলদ্দে মা দে বইনাইন অল, যে তারাল্লা বুলিয়রে জান শহীদ গইল্লাম, জমিন ফেলাই আইলাম। ঘুম যাইতে আইলে হন নইবো। মুসলমানর সাহাবায়ে কেরাম অলর অবস্থা কারগুজারি ফুনো। হযরতে সফিয়ারে হদ্দে, ও জুবাইর, তোঁয়ার মারে তোঁয়ার দাসে মোর মুখ চাইতো ন দিয়ো, চাইতো ন দিয়ো। মাইয়াফুয়াইন্তর দিল নরম। কি নরম দে ভাই? মাইয়াফুয়াইন্তর দিল নরম। এনগরি জ্বলি যিয়ে শত্তুর ভাইয়রে হান কাডি ফেলায়, চোখ কাডি ফেলায়, হাত কাডি ফেলায়, ঠেং কাডি ফেলায়, টুরা টুরা গরি ফেলাইয়ে দে, মাছ কুড়ে মান কুট্টে দেওয়া। ইন যদি দেখে, আতিক্কা হার্ট অ্যাটাক গরিবো, ইবাত্তু হনক্কান বেশ কমি যাইলে কেন অইবো? হতা বুইজ্জো না ভাই? فأمر رسول الله صلى الله عليه وسلم ابنها الزبير أن يصرفها لا ترى ما بأخيها، فقالت ورما. ফুয়ায়ে হইবার আগে ফুয়ে হুনি বেড়াইয়ে রসুলর। এ মুহাম্মদ, ইয়া রাসূলুল্লাহ, অনে এনকা হইলা, আঁর ভাইয়রে আঁরে ন কিয়া চাইতো হইলা, লিমা, কিয়া ন চাইতাম? এতুর মাঝে রসুলে জোয়াব দেন, وقد بلغني, ও মহব্বতর ফু সফিয়া, আঁই আইজো চোগে চোগে আঁর চাচারে আঁই চাই ন ফারি। মাইনষর জুবানত্তুন নকল ফুন্নি দে, রেওয়ায়ত ফুন্নি দে। আঁর মহব্বতর চাচারে বেঈমান অলে টুরা টুরা ভাগ গরি ফেলাইয়ে। এবার যদি তুঁই দেখো, وذلك في الله। হদ্দে ইয়ান আঁত্তু ডর লাগেদ্দে, তুঁই হনো হাফ ফিট অই দুনিয়াত্তু মরি যাইবা নে, তুঁই হনো বেহুঁশ অই যাইবা গই নে, তোঁয়ার হনো হায়াতত আঘাত আইবো নে, ইয়ান ডরাইদ্দে। হেতুর মাঝে, ও মুসলমানর মা দে বইনাইন অল, হযরতে সফিয়া রাদিয়াল্লাহু তাআলা আনহা, যিবা বাজি জলির টেনা লই ইহুদি অলরে লড়াই লড়াই ফিট্টিল দেওয়া। হারে ফিট্টিল দে? বুহারি শরীফর হাদিসত গিয়াত আছে, ইহুদি অলে মুসলমান লই লড়াই চলেদ্দে টাইমত ঘরর মাঝে বউ ফুয়াইন, বুড়া বুড়ি, গুড়া গাড়া, বেড়িয়ান সেড়িয়ান এরিয়রে মদিনার মাঝে গিল গই দে টাইমত ইহুদির কিছু মানুষ অলে গুড়া ফুয়াইন মাইয়া ফুয়াইনরে আঘাত গইত্তো চার। হাসান ইবনে সাবেতরে জিম্মা দিয়ে, হাসান বিন সাবেতত্তু মাতিবল্লা হিম্মত ন দে। ও হাসান, রসুলে ফাআরা দিয়ে, তুঁই কি সই গরদ্দে? এডে ইহুদি গইল্লে গাইবা। হাসানে হদ্দে, রসুলে তো মারিবার অর্ডার ন দে, তোঁয়ারে সই গরিবার অর্ডার দিয়ে দে। সাদ্দে গার ভুতরে গেলর গাই। হেতুর মাঝে সফিয়া রাদিয়াল্লাহু তাআলা আনহা এই ইহুদিরে জলির টেনা হানি লই ইবারে বাজি এন মারা মাইজ্জে, এন মারা মাইজ্জে। এক্কুয়ারে মারা ইবার দ্বারা ইহুদির কুত্তাত্তু এক্কুয়ারে হদ্দিন ফরে জাহান্নামত যাগই। মাইয়াফুয়াইন, মুসলমানর মাইয়াফুয়া এক্কা এক্কা বাহাদুর না বেশি বাহাদুর? এ মক্কা শরীফ, মদিনা শরীফর মাঝে টনাটন হাইস্যন না, গুল্লা অবস্থাত মদিনার ইহুদিরে লত ফাই। হবাদি ফাট্টা দিয়ে নে? ফাট্টা দিয়ে নে? এক্কু মারাত হদিন মারে মরা ফইজ্জে। এই সফিয়া, ইবায় জোয়াব দেদ্দে, ইয়া রাসূলুল্লাহ, ওয়া যালিকা ফিল্লাহ। টুরা 10টান গইজ্জে দে নে, 100টান গরো কেনা? ও হুজুর, আঁই ফইস্যা গাই, 100টান গরো কেনা? ইবারে যিন গইজ্জে ইন অইলদে, ফামা আরদানা বিমা কানা মিন যালিক, লা আহতাসিবান্না ওয়া লা আসবিরান্না। ইয়া রাসূলুল্লাহ, অনত্তু টেনশন গরা ন ফরিবো, অনত্তু ভয় গরা ন ফরিবো, অনত্তু চিন্তা গরা ন ফরিবো, ন ফরিবো। কিয়া? ইয়া রাসূলুল্লাহ, আঁর ভাই হামজা যুদি টুরা অইলে দুনিয়ার ঘরবাড়ির লাই অইয়ে দে ন, সম্পত্তির লাই অইয়ে দে ন, হনিক্কার সীমার মধ্যিমা লই অইয়ে দে ন। ইবা ইসলাম ধর্মর কলিমা ফইজ্জে দে, লা ইলাহা, ন ফরিবা? ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। এ কলিমার খাতির অইয়ে দে দ্বীন ইসলামল্লা যেদুন অইবো, আঁই সফিয়ায়ে সফর গরিবাল্লা তৈয়ার আছি, ইয়া রাসূলুল্লাহ। আঁরে অনত্তু হিম্মত দিয়া ন ফরিবো, অনত্তুন আরো মজবুত হিম্মত আঁর কলবত আছে। হতা বুইজ্জো না ভাই? তাইলে হামজা রাদিয়াল্লাহু তাআলা আনহু, ইয়ার ফরে দোয়া দোয়া গরিয়েরে দফন দিবার আগে আব্দুল্লাহ বিন জাহাশ লই রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, ইয়ার ফরে শেষ ওয়াজ আঁর হুজুর আঁর বসে গাই, মুসআব বিন উমাইর লাশ অলর ভুতরে ছউয়া লাশ গিয়ে গই, এহন হ লম্বর ওয়া? 7 লম্বর লাশ মুসআব বিন উমাইর। হন ভাই? এ মুসআব বিন উমাইর গরিবর ফোয়া নে ধনঘরর ফোয়া? শুরুর মাঝে হই দে ফারে বলে। মুসআব বিন উমাইর ইবা মক্কা মদিনাত এক্কা এক্কা দামি মাইনষর ফোয়া নে বেশি দামি মাইনষর ফোয়া? এ যিবায় লক্ষ লক্ষ টিঁয়ার দাস এন্দিল্লা হঅর ফিন্দিতো, একদিন একদিন ফিন্দিয়রে ফইরলরে সদকা দিতো। মুসআব বিন উমাইর বেশি ধনী মাইনষর ফোয়া। এ মুসআব বিন উমাইর, এন তোয়ান্দর, এন তোয়ান্দর, যিবা ইসলামর খাতেরে, ইমানর খাতেরে, এন ভাবে কুরবানি দিয়ে নিজর জানাত্তে মালরে। আখিরত্তু মুসআব বিন উমাইররে কফন দিবার সত এক্কান বলে হঅর ন ফাদ্দে, যে হঅরগান মুড়া মুজ্জা, যে হঅরগান কি অয় ভাই? মাথার এডাগত্তু জাফাই দিলে ঠেং ন কুলার, ঠেঙর এডাগত্তু জাফাই দিলে মাথা ন কুলার। ও মুসলমান অল, দৌলত সম্পদ আইয়াশি গরিবল্লা ব্যবহার ন গরে সাহাবায়ে কেরাম অলে। হযরত উসমান গনি রাদিয়াল্লাহু তাআলা আনহু, যিবা মক্কার এক নম্বর ধনী, যিবায় নিজর দৌলত আর সম্পদ অলরে ইসলামল্লা এন ভাবে ব্যবহার গইজ্জে, এন ভাবে ব্যবহার গইজ্জে, যিবায় আখিরত্তু যাইয়েরে সব বলুয়াই অলে এভাবে আছে এনগরি নির্যাতন গরি দুনিয়াত্তু শহীদ গইজ্জে, যিবায় যাইবার সত এক তিরার মহতর শরবত হাই ন ফারে, যিবা যাইবার সত এক্কান কফনর হঅর লই দুনিয়াত্তু যাই ন ফারে। এ হতাল্লা মুসলমান অল, সাহাবায়ে কেরাম অলর আয়াত দহনে ফইজ্জন্ত ইসলাম ফঁছিবল্লা কুরবানি এক্কা এক্কা দিয়ে নে বেশি দিয়ে? এক্কা সনা ওয়াজ শেষ অই গিয়ে, হুজুর আইস্যে, আসল বয়ান গরিবো হুজুর বইস্যে গাই, আঁই হুজুরত্তু দাওয়াত আছে হিসাবে এক্কানা গরি সময় লম্বা গইজ্জি, এই হিসাবে এহন হতা ফুনো। এনে ইসলাম ধর্ম ইয়ান গাড়ি লই, বয়ার লই, জল লই আই গিয়ে দে নাকি বেশি কুরবানির ফরে আইস্যে দে? ও আরকানর মুহাজির ভাই আর বন্ধু অল, লক্ষ লক্ষ সাহাবায়ে কেরাম অল নিজর গার মাঝে একজনর গাত 97 ওয়া জখম, ইসলামল্লা কুরবানি এক্কা এক্কা দিয়ে নে বেশি দিয়ে? ইমানল্লা কুরবানি এক্কা এক্কা দিয়ে নে বেশি দিয়ে হঅ চাই? জানও দিয়ে, মালও দিয়ে, এই জান মালর কুরবানি দি আরকানর জমিনর আকাশে বাকাশে, কেমে কেমে কলিমার দাওয়াত ফঁইছে দে। ইসলাম ধর্ম ইয়ান আরাং দিয়া ধর্ম নে আরাং ছাড়া ধর্ম? ন মাতো কেউ ভাই? আরাং এক্কা এক্কা ফইজ্জে নে বেশি ফইজ্জে? ও পাক পবিত্র খুনর আরাং দিয়া ইসলাম ধর্ম আরকানত ফঁইছে দে, বাংলাদেশত ফঁইছে দে, বেশি পবিত্র রক্ত দিয়া। এন রক্ত দিয়া ধর্মরে আঁই আর দনে এনগরি ঠেঙর তলে গাদি ফারির। বাফর দিন্না ছাল যদি মিরাসত ফা, ফোয়াত্তু ঠেং ফুঁছিতে বেজার লাগে? ন মাতো কেউ ভাই? বাফর দিন্না ছাল লই ঠেং ফুঁছিতে বেজার ন লাগে। কিয়া? রক্তর ঘাম ফেলাই, লু ঘাম ফেলাইয়রে হামাইল দে ফোয়াইয়ে নে বাফে। এ বাফে কেনগরি চোগত ঘুম ন দি, ফেডত ভাত ন দি, এই দৌলত ইন হামাইল দে, বাফ বাদে ফোয়াইয়ে ন জানে। এতল্লা বাফর দিন্না ছাল লই ফোয়াত্তু ঠেং ফুঁছিতে বেজার ন লাগে। হেন্দিল্লা ইসলাম, এন খুন দিয়া, রত দিয়া, মাল দিয়া, ইসলাম হান্ডা হান্ডা ঝরি যার গই দে। আরামর হতা বাদ দঅ, কোয়ালর চামুচ বাইড়া ন দে। কিয়া? মিরাসি ফাইয়্যি দে তল্লা। কি ফাইয়্যি দে? জান দিয়া ন ফরে দে, মাল দিয়া ন ফরে দে। আল্লাহ পাক পরওয়ারদেগারে আলমে আঁই আর দঅনরে ইসলাম ধর্ম ইয়ানল্লা সাহাবায়ে কেরাম অলে যেন দরদ মুহাব্বত লই নিজর জান আর মালরে ইমান ইসলামর মোকাবেলাত ফানি হচ্চা গরে, ফান হচ্চা গইজ্জে। হে দূর যেতদিন নিজর ইমান আর আমলরে ফিট গরি ন ফারি, কিয়ামত আইয়্যে ফইজ্জন্ত কওমর আজাদি, দ্বীনর আজাদি, আরকানর আজাদি, ইসলামর আজাদি, আঁই আর দঅনর কোয়ালর মাঝে আইবো ফান লান্নে ভাই? ন মাতো কিয়া? লান্নে? আজাদি আসল দি ফারে দে হনে? আঁর টাইম আরো মিনিট গিয়ে তলা। আজাদি আসল দি ফারে দে হনে? আজাদি অলারে এহন গোলাম বানাই ফেলি ফারে হনে? হনে ভাই? এতল্লা কাদেরে কুদরত দারি বর কমাল, কাদেরে কুদরত দারি বর কমাল, আনতা রব্বি আনতা হাসবি জুল জালাল। সম্পূর্ণ বেগ্গুন খালেকে ফারে দে, এ হতার ইয়াকিন কলবর মাঝে যেতদিন ফিট ন, ইমানর আসল হেস্তান হন্নান, বারর বান্ডা নে নাকি বুতরর অউল্লা? অউল্লা অইলদে কলব, বান্ডা অইলদে কি? জুবান। বান্ডার ইমান লই আঁই আর দঅনত্তু জেহাদত যাইতে হইলে নইবো, মর ভাই মুহতারাম বুজুর্গ দোস্ত। জেহাদত যাইতে আগর হদুন আরাং আছে। মোটর সাইকেল চলাইতে আগে সাইকেল চলা শিকা ফরে। কেন হঅ ভাই? 10 ঠেক সিঁড়ি অইলে নিচত্তু এব্বে 9 নম্বর গান মাদি ন ফারে, মাজত তকি ন মাটিং দিয়া ন ফরিবো? ফরিবো নে? মুসলমান অল, জেহাদত যাই, মাঠত যাইয়রে জান দিয়া, মাল দিয়া, ইন 3-4 নম্বরত, ইয়ার আগে নম্বর হুদুম গলি যাগই। সবচাইতে বেগ্গুনত্তু আরো আগে জেহাদত যাই, জান দিবল্লা, মাল দিবল্লা, রত দিবল্লা, খুন দিবল্লা, সবচাইতে বড় আরাং ইমানর আরাং অইলদে বড়। সাহাবায়ে কেরাম অলত্তু নিউক্লিয়ার আরাং আছিল দে ন, এটম বোমর আরাং আছিল দে ন, ইমানর আরাং আছিল দে। ভাঙা হাত্তান তলোয়ার লই 1300 বেইমান অলরে লড়াই লড়াই হারি, 70 জন হারি জাহান্নামত দি ফাইজ্জে দে, 70 জনরে কুঁইর বাঁধে হম বাঁধি মদিনা লই ফাইজ্জে দে। কিয়র আরাং? কিয়র আরাং? ইমানর আরাং। توحید کی امانت سینوں میں ہے ہمارا، توحید کی امانت سینوں میں ہے ہمارا، آساں نہیں مٹانا نام و نشاں ہمارا۔ তৌহিদর এটেন সিনাত থাইলে লক্ষ লক্ষ অস্ত্র লইয়ে কিচ্ছু গরিবার নাই। ফারিবো না ভাই? 3000 মুসলমানে 2.5 লাখ বেইমান লই মোকাবেলা গরি জিতি আইয়ন, নিউক্লিয়ার বল নে নাকি ইমানর বল? কিয়র বল ভাই? ইমানর বল থাইবো। তোঁয়ার জুবানত্তু কুরআন ফরি ফুঁ দিলে তোঁয়ার বালু ইবা বোম বনি যাইবোই। বানাই দিবো হনে? বানাই দিবো হনে? ইয়ানরে বিশ্বাস গরনর নাম কি নাম? ইমানর কলমা। বেগ্গুনে এলোলে ফরো, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। ইবা বান্ডাত আছে দে আঁরাত্তু, অউল্লাত নাই। যেতদিন অউল্লাত ন থাইবো, হেতদিন এই ইমান লই হালাক মারি লই যাই দরিয়ার হাঁছাত দিলেও চুর গরি দিয়ে আইবো। কেন হঅ ভাই? যেত্তে ইমানর আরান মজবুত অইবো, অনরে টানি ধরা ফরিবো। আর ন যাইছন হই রসুলত্তু যেন সাহাবায়ে কেরাম অলরে মাঝে মাঝে বিরেক ধরা ফইজ্জে, বিরেক ধরা ফরিবো। আল্লাহ পাক পরওয়ারদিগারে আলমে নিজর সাহাবায়ে কেরাম অলর ডইল নিজত্তু আরান দিতো মনে হঅ ফান। সবচাইতে বেগ্গুনত্তু আরো দামি আরান, ইমানর আরান মজবুত গরিবল্লা। মা বইনর অইতে লই, জওয়ান অইতে লই, মুরব্বি অইতে লই, হর তবকার মানুষ অলরে আল্লাহ তৌফিক দান গরুক। আল্লাহুম্মা আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। অনরা যেতারা জুরর।